มื้อนี้เป็นวันสำคัญในพุทธศาสนา หรือสำคัญของโลกเลยล่ะ เพราะว่าเป็นที่บุคคลที่นำความรู้ หรือดวงตาของโลกสิออกจากครรภ์พระมารดาในวันนี้ เรียกว่าวันประสูติ วันประสูติ วันตรัสรู้ แล้วก็วันปรินิพพาน วันที่ดวงตาของโลกถูกเปิดเผย สว่างกระจ่างแจ้งสู่โลก ความมืดมิดของหมู่สัตว์ทั้งหลายที่เวียนว่ายตายเกิดหาที่สุดที่ประมาณบ่ได้ เลยเอิ้นว่าวันวิสาขปุณณมี บ่ได้แปลแค่ว่าเฮาสิมาเวียนเทียน บ่ได้แปลว่าเฮาจะต้องมาระลึกถึงคุณจักหน่อย มาไหว้พระสวดมนต์ทำวัตรแค่นั้นเด้ มันลึกยิ่งกว่านั้น ความสำคัญของเพิ่นน่ะ วันจุติกิจ 15 ค่ำเดือน 7 ไล่ย้อนหลังขึ้นมา แต่ว่าวันออกจากพระครรภ์ของมารดา เอิ้นว่าวันประสูติ วันประสูติ จุติกิจนั่น ดวงจิตดวงนั้น อันเต็มภูมิแล้ว หมายถึงภูมิของพระพุทธเจ้า ของโพธิสัตว์ หรือโพธิปักขิยธรรม 37 เต็มแล้ว สัพพัญญุตญาณเต็มแล้ว อยู่ในหั้นแล้ว เลยจุติกิจเข้าสู่พระครรภ์ของมารดา คือ 15 ค่ำเดือน 7 ซึ่งเป็นเดือนหน้า เข้าใจบ่นี่ เป็นเดือนหน้า แต่ว่านี่ เพิ่นบ่ได้อยู่ในท้องคือพวกเฮาคนธรรมดา จากตุกิจจิตเข้าไปแล้ว บวกกันเข้าแล้ว อยู่ในจากตุกิจจิต ตามธรรมดาแล้ว คนเกิดนี่ 1 เดือน 15 วัน นี่เป็นธาตุวัตถุประกอบกันเข้า หัวหนึ่งแขนสองขาสอง ซองหัวใจเกิดขึ้น สมควรเหมาะควรแล้วกับการที่จุติจิตลงเข้าสู่ครรภ์โพธร หมายถึงเข้าสู่ครรภ์พระมารดา 15 ค่ำเดือน 7 อยู่ในท้องแม่มา 10 เดือนบัดนี้ บ่ได้อยู่คือพวกเฮา 8-9 เดือนเด้ เพิ่น 10 เด้ แต่ว่าถ้าบวกกันกับตุกิจิตรวมซะแล้วเป็น 11 เดือน แต่เฮาก็เว้าไปตามสมมุติมัน เฮาบ่อยากสมมุติปานใด เฮาจะเอาจริงโลด นั่นแหละ มื้อนี้จึงเป็นวันประสูติ แล้วก็ตรัสรู้ปรินิพพาน มื้อนี้เป็นวันที่วัตถุธาตุ หมายถึงร่างกายของพระองค์ออกจากครรภ์พระมารดา เอิ้นว่าประสูติ ซึ่งในความหมายคือวิสานี่ วิมาจากคำว่าวิปัสสนา ความจริงของโลก ความจริงของสังขาร ความจริงของทุกสิ่งทุกอย่าง สิได้เปิดเผยในวันนี้ เอิ้นว่าวิสาขะ หรือวิสังขาร หรือวันที่โลกที่หยุดการเวียนว่ายตายเกิดได้ ถ้าผู้ใดนำปฏิบัติ ปุณณะ แปลว่าบุญบารมีของบุคคลผู้เต็มแล้ว บุคคลผู้มีบุญที่เต็มเปี่ยมไปด้วยบุญบารมี จะมาทำโลกนี้ให้แจ้ง จะมาเปิดเผยความลับ หรืออวิชชาที่สัตว์ทั้งหลายเวียนว่ายตายเกิดไม่รู้ประมาณ ถึงเอิ้นว่าวิสาขปุณณมีเด้อ มันมีความหมายลึกซึ้งกว่านั้นเด้อ ก็อาจสิว่าเป็นวันสำคัญของโลก พากันไปไหว้พระสวดมนต์เวียนเทียนเด้อ ที่จริงมันลึกล้ำยิ่งกว่านั้นเด้อ นี่แหละจั่งว่า วิก็มาจากคำว่าวิปัสสนา แปลว่าความจริงของโลก สังขารก็คือคนทั้งหลายที่มันหลงใหลไปในความคิดปรุงแต่งสังขาร ทั้งสังขารนอกสังขารใน สังขารนอกคือวัตถุธาตุที่พวกเฮาปรุงแต่งอันเป็นรูปสังขาร คนเฮาเวียนว่ายตายเกิดก็เพราะหลงรูปนี่แหละ เห็นบ่ล่ะ รูปร่างลักษณะท่าทางของบุคคลสัตว์สิ่งของนี่ มันมาติดอยู่นี่ แล้วก็ความคิดปรุงแต่งในการหลงในรูปนั่นเอง รูป เวทนา สัญญา สังขาร วิญญาณ ความคิดของเฮาเด้บัดนี้ นี่ รูปกับนามเป็นสังขารคือเก่า จั่งว่ามื้อนี้เป็นมื้อที่เพิ่นออกจากครรภ์พระมารดา แล้วก็กล่าวอาภิสวาจา เราจะเป็นเลิศในโลก เราเป็นใหญ่ในโลก จักว่าล่ะ เป็นการกล่าวข่มขี่ความที่ว่าหมู่เทพเทวดาทั้งหลายที่ทุกๆคนเข้าใจว่า ข่มขี่ รู้จักว่าข่มขี่หรือเฮ็ดให้เห็นว่าเฮาสิใหญ่กว่าเบิดทุกอย่าง จึงว่าเราเป็นเลิศในโลก เราเป็นผู้ใหญ่ในโลกนั่นเอง คนตะกี้ศาสนาอื่นบ่ทันมีดอก มีแต่พิธีพราหมณ์บูชาพรหมตะกี้ บูชาพวกพรหม เข้าใจว่าพรหมเป็นผู้สร้างโลก พรหมเป็นผู้ดลบันดาลสุขและทุกข์ พรหมเป็นผู้ดลบันดาลแม่น้ำต่างๆ น้ำเค็ม น้ำจืด น้ำหยังก็แล้วแต่ คนสิเจ็บสิไข้สิป่วยนี่ คนตะกี้เข้าใจว่าพรหมเป็นผู้บันดาล แต่ว่าพระพุทธเจ้าขึ้นมานี่ คือใช้อาภิสวาจาร ข่มขี่ความเห็นต่างๆ ที่สัตว์โลกถูกปิดบังด้วยความกลัว คนเฮาย้านหยัง ย้านบ่รวย ย้านเจ็บ ย้านไข้ ย้านป่วย ย้านตาย ก็เลยไปหาพึ่งสิ่งอื่นนอกจากตัวเอง เพราะว่าพระธรรมบ่ทันได้เปิดเผย พึ่งหยัง ผีสางนางไม้ เทวดา ต้นไม้และภูเขา พึ่งสัตว์ต่างๆ อันเข้าใจว่า แข้วเสือ แข้วสาง นางไม้ หยังก็แล้วแต่สิ และเพิ่นจึงกล่าวคำอาภิสวาจาตัวนี้ ข่มขี่ความเห็นผิดๆ ของคน และจั่งว่าจึงเป็นวันสำคัญที่ลึกซึ้งกว่านั้นเด้อ สำหรับคนพุทธแท้ๆ ก็เลย ที่จริงคำว่าพุทธก็แปลว่ารู้ตื่นนั่นแหละ แปลว่ารู้ แปลว่าตื่น มันบ่ได้ไปผูกขาดไว้เฉพาะว่าต้องเป็นคนพุทธเด้ คำว่าธรรมะนี่แปลว่าความจริงของทุกชีวิตสรรพสัตว์ทั้งหลาย ความจริงของโลกนี้ โลกนี้เกิดแล้วก็ดับคือกันเด้ บ่ว่าแต่คนเกิดแล้วก็ตายเด้ สัตว์เกิดตายบ่แม่นส่ำนี้หนึ่งเด้ นั่นแหละ ความจริงถูกเปิดเผยเรียกว่าธรรมะ ธรรมะแปลว่าความจริงของทุกชีวิตสรรพสัตว์นะ เป็นความจริงที่หนีไม่พ้นอนิจจัง คือความบ่เที่ยงแท้แน่นอนทั้งเบิด หาความจีรังยั่งยืนบ่ได้ และเข้าสู่อนัตตา นั่น มันเข้าไปหม่องนี้เบิด ทั้งเบิดเลย บ่ว่าคน บ่ว่าสัตว์ สิ่งของ แม้กระทั่งโลก นั่นแหละ ถึงว่าความจริงถูกเปิดเผยโดยมหาบุรุษผู้นี้ คือพระพุทธโคดมเฮานี่ มหาบุรุษเจ้าออกจากพระครรภ์มารดา มันบ่แม่นเรื่องบังเอิญเด้ ประสูติกันมื้อนี้ ตรัสรู้นั่น วิสังขารเกิดขึ้นมาแล้ว ตรัสรู้ และมหาปรินิพพานก็มื้อนี้คือกัน จั่งว่า ถ้าผู้ใดนำธรรมะคำสอนของเพิ่นไปปฏิบัติตัวเอง บ่เกี่ยวกับศาสนาใดทั้งสิ้น สามารถรู้เข้าถึงความจริงด้วยกันทั้งนั้นเด้อ รู้ความจริงด้วยกันทั้งเบิด ตอนที่เพิ่นออกจากพระครรภ์ของมารดา ในประวัติเพิ่นก็มีเว้าแหน่จักหน่อย แม่เพิ่นเหนี่ยวเอาต้นสาละนั่นน่ะกองลงมาเจ็บท้อง ตามธรรมดาประเพณีที่ผู้ใดสิออกลูกก็ไปออกเมืองเกิด เมืองแม่นั่นนะ เมืองแม่ เมืองเทวทหะ กบิลพัสดุ์กับเวทหะนี่นะ อยู่ในระหว่างกลางแม่น้ำโรหินีจั่งซี้ บัดเพิ่นเจ็บท้องนิดหน่อย คือที่จริงบ่ได้เจ็บแบบนั้น แต่ว่าให้ความรู้สึกว่าคือคนสิปวดถ่ายนี่แหละ บ่ได้เจ็บแฮงดอก เข้าใจว่าสิออกแล้วนะ ไม้ลังทั้งคู่ก็โน้มลงมา แม่เพิ่นก็จับยืนขึ้นเด้ ยืนขึ้น หันหน้าไปทางทิศตะวันออก แล้วพระองค์เองก็บ่ได้ออกคือหมู่ เอาทางเท้าออก ยืนออกมาเลย บ่ได้ ยืนออกมา เมื่อยืนออกมาแล้ว เท้าทั้งสองเหยียบแผ่นดินทั้งคู่เสมอกัน มีความหมายว่าพระธรรมนี่บ่ได้มีความลำเอียง หมายถึงว่าเท้าทั้งคู่นี่เหยียบบนแผ่นดินพร้อมกัน พระธรรมนี่เสมอภาค ทุกๆคนผู้ใดนำไปปฏิบัติก็สามารถถึงแก่ผู้นั้น หมายถึงว่าบรรลุได้ทุกๆคน เหยียบแผ่นดินนี่บ่ได้เกี่ยวกับศาสนา บัดนี้เป็นเรื่องของธรรมะ เป็นเรื่องของความจริงที่พระองค์นำมาเปิดเผย ผู้ใดพึงกระทำตามปฏิบัติตามผู้นั้นก็สิได้เสมอกัน ความหมายเสมอกันโดยเท้าพระบาททั้งคู่เหยียบแผ่นดินพร้อมกัน แต่ว่าการก้าวเดิน พระองค์จะย่างพระบาทขวาก่อน หันหน้าไปทางทิศเหนือ ย่างพระบาทขวาก่อน แล้วก็เดินไปได้เจ็ดก้าว แล้วก็ยกนิ้วมือขึ้น นิ้วข้างขวา นี่แบบนี้ เราจะเป็นเลิศในโลก เราเป็นผู้ใหญ่ในโลกนะ และชาตินี้จักเป็นชาติสุดท้ายของเรา บัดนี้ไม่มีภพเอกนะ และกล่าวคำนั้น ตอนที่ย่างไปนั่น พระพรหมเป็นผู้รับก่อน เทวดาเป็นผู้ประคอง ตลอดทั้งของทิพย์ หลังจากกล่าวคำอาภิสวาจาแล้ว หมู่มนุษย์ หมายถึงสนมนางเลี้ยงทั้งหลายนี่ จั่งไปประคอง บ่มีดอกบัวดอก ตามเพิ่นเว้านั่น หมายถึงเพิ่นพระพุทธเจ้าเว้าเอาเองนั่น บ่มีดอกบัว ดอกบัวนี่หมายถึงว่า บุคคลทั้งหลายพึงบูชาเรา หรือเดินตามธรรมเรา เขาก็เลยวาดดอกบัวใส่ทีหลังเด้อ นั่นแหละ หมายถึงว่าบุคคลที่เดินตามเจ็ดก้าว เฮาก็ตีความหมายให้ว่าเป็นโพชฌงค์เจ็ดนั่นแหละ องค์แห่งการตรัสรู้เด้อ องค์แห่งการตรัสรู้ เดินไปเจ็ดก้าว แล้วก็ก้าวขวาก็ไปกึกสุดท้าย ก้าวซ้ายก็มาแนบใส่กัน เสมอกันคือกัน ลงพื้นดินเสมอกัน เดินก้าวขวาก่อน หันหน้าไปทางทิศเหนือ แล้วก็ย่างไปเรื่อยๆ ก้าวขวาเป็นก้าวที่เจ็ด กึก ก้าวซ้ายแนบกันปุ๊บ เรายกมือขึ้น เราจะเป็นเลิศในโลก เราเป็นผู้ใหญ่ในโลก เข้าใจบ่ล่ะ กล่าวคำนี้ปึ๊บแล้ว พวกมนุษย์ทั้งหลายจั่งเข้าไปประคอง แต่ว่าตอนที่ย่างไปนั่นน่ะ พรหมประคองก่อนหมู่ พรหม อันเห็นบ่ ที่ว่าอันพวกเฮานั่นยังไปหาถือพญายักษ์ พญาอินทร์ พญาพรหม พญานาค พญาผี หยังมาแต่ทางใดมาให้อันดลบันดาลความสุขให้เจ้าของ แม่นบ่ล่ะ นี่แหละคือกล่าวคำอาภิสวจานี่ จะกล่าวข่มขี่ความเชื่อเก่าๆ ของคน ว่าแต่กี้มันพรหมสร้างโลก เข้าใจบ่ล่ะ แต่กี้เขาเข้าใจว่าพรหมสร้างโลก พรหมเป็นผู้สร้างมนุษย์ นั่นแหละ ถ้าผู้ใดอยากจะเข้าใจความหมายลึกละเอียด อ่านเอาไตรปิฎกเอา เพราะเฮามันพอแฮงอยู่เลย มันเจาะเข้าไปนี่ ทุกแบบ บ่สิมีบันทึกอยู่ใด ค้นเอาจนเบิดเด้ กว่าสิได้ความหมายอันนี้มาเว้าให้ทุกคนฟังง่ายๆ นี่ นั่นแหละ หลังจากเจ็ดก้าว กล่าวคำนี้แล้วปึ๊บ พวกนางสนม แม่เลี้ยงนางนมทั้งหลายก็ประคองเอา จั่งเอาเขามาใส่กระด้งห่อด้วยผ้าขาว นี่คือความสำคัญในการประสูตินะ ส่วนการตรัสรู้ก็โดยรู้แจ้งแตกฉานในอนิจจังอนัตตาของโลก โลกนี้เป็นของบ่เที่ยงแท้แน่นอน เป็นของบ่จีรังยั่งยืน ว่าบุคคล สัตว์ สิ่งของ ดิน ฟ้า อากาศ ทุกสิ่งทุกอย่างเกิดขึ้นมา หาความจีรังยั่งยืนบ่ได้ ล้วนแล้วแต่เข้าสู่ความแตกดับทั้งนั้น เมื่อรู้แจ้งแตกฉานในอนิจจังอนัตตาแล้ว ก็รู้แจ้งแตกฉานในเหตุและปัจจัยทั้งหลายอันเป็นเครื่องเวียนว่ายตายเกิดของหมู่สรรพสัตว์ เรียกว่าปฏิจจสมุปปาทธรรม ปฏิจจสมุปบาท สัตว์ทั้งหลายคิดแบบนี้ เกิดแบบนี้ สัตว์ทั้งหลายคิดแบบนี้ หาวิธีดับทุกข์แบบนี้ และหยุดดับทุกข์แบบนี้ จึงว่าปฏิจจสมุปบาท สายดับและสายเกิด สายเกิดและสายดับ ปึ๊บ ต่อมาก็ตรัสรู้อริยสัจสี่มาเลย ก็เลยหาวิธีเฮ็ดจั่งใดนอ คนจั่งสิเข้าใจปฏิจจสมุปบาทได้ เลยเอาอริยสัจสี่นี่มาแสดง ทุกข์ เพิ่นสิเว้าเรื่องทุกข์ก่อน คนเฮาถ้าบ่เห็นทุกข์นี่มันสิบ่ฟังเข้าใจ ฟังบ่เข้าใจ ผู้ใดเห็นทุกข์ผู้นั้นจึงเห็นธรรม ก็แม่นความเพิ่นเบิด เพิ่นสอนมากที่สุด ทุกข์กับหนทางดับทุกข์ เข้าใจบ่ล่ะ เพิ่นสอนมากที่สุดคือทุกข์กับหนทางดับทุกข์เด้อ แล้วก็ที่เพิ่นเว้าถึงมากที่สุด บัดนี้ที่เพิ่นแสดงมากที่สุด เรื่องกายกับใจ เรื่องรูปกับนาม เนี่ย มากที่สุด เว้าบาลีแน่ก็ว่าขันธ์ห้า เฮาก็บ่เข้าใจอีกเนาะ ห่าลางคนเข้าใจว่าขันธ์ห้าดอกไม้ห้าคู่เด้ บ่แม่นเด้อ รูปหมายถึงร่างกาย เวทนาหมายถึงความรู้สึก สัญญาหมายถึงความจำต่างๆ นานาสารพัด สังขารคือความคิด วิญญาณคือความรู้สึก รับรู้เอาความรู้สึก พอใจมั่งไม่พอใจมั่ง มารวมกันไว้ เลยเอิ้นว่ากายกับใจ ทุกอย่างเนื่องจากกาย ใจก็คือความรู้สึกนะ รวมให้โลด พอใจกับบ่พอใจ พวกเจ้ายังเกิดนี่นะ เนี่ย แต่ว่าวิธีเพิ่นแสดง เพิ่นเลยเอาอริยสัจสี่ ทุกข์ และก็สาเหตุแห่งความทุกข์ทั้งหลายที่เวียนว่ายตายเกิด แล้วสิทุกข์ดับไปก็เพราะว่าหยุดคิด ทุกข์ดับไป นิโรธ แล้วก็ว่าหนทางใดเป็นหนทางที่ดับทุกข์ได้ เพิ่นเลยว่ามรรคมีองค์แปด สัมมาทิฏฐิ มีความเห็นถูกต้องตามความเป็นจริงโดยธรรมชาติ เข้าใจบ่นี่ เฮาบ่ได้แปลคือหมู่เด้อ มีความเห็นถูกต้องโดยธรรมจังซี่ มันก็ได้แปลไปอีกอยู่ ก็เรียกว่ามีความเห็นสิ่งทั้งหลายทั้งปวงตามความเป็นจริงโดยธรรมชาติซะ เห็นว่าสิ่งใดเกิดกับสิ่งนั้นก็ดับ นี่ก็เห็นตามจริงแล้ว เห็นตามจริงว่าสัตว์โลกเป็นไปตามกรรม กระทำสิ่งใดย่อมได้สิ่งนั้น เห็นตัวนี้ บ่ได้มีผีสางนางไม้เทวดาอินทร์พรหม ผู้ใดมาไถ่บาปให้ ผู้ใดมาป้องกันตายให้ ผู้ใดมาป้องกันป่วยให้ บ่มี อยากได้สิ่งใดเฮ็ดเอา เห็นแบบนี้ เข้าใจบ่ล่ะ เห็นตามจริง แต่กี้เฮาบ่ทันได้เข้าใจดอก ว่าถ้าเฮ็ดอิหยังเข้า ทานเงินบาท 10 บาท ขอโลด จะขออิหยัง นั่นคือบ่เห็นความจริง แม่นบ่ล่ะ แลกของ ทำบุญแลกของ แลกความร่ำรวย แลกความบ่เจ็บบ่ปวดบ่ป่วย แลกยศถาบรรดาศักดิ์ แลกเป็นเจ้านาย แลกเงินเดือนหลายๆ แลกบริวารเยอะๆ 5 บาท 10 บาท แลกโลด นี่คือบ่เป็นจริง บ่ได้เห็นตามความเป็นจริง เห็นตามความเป็นจริงคือ เฮาเฮ็ดอันใดก็ซ่าง เฮาก็ได้อันนั้นแหละ นะ เป็นแบบนี้ แล้วเพิ่นจึงกล่าวคำนี้ไว้ว่า เฮาเป็นผู้เลิศในโลก เฮาเป็นใหญ่ในโลก ก็คำของเพิ่นนี่เป็นคำจริงแบบนี้เด้อ บ่ได้เป็นไปตามว่าการขอร้องอ้อนวอนจากหมู่พระเจ้าอินทร์พรหมทั้งหลายสิได้ไปตามที่เจ้าของขอ เป็นไปบ่ได้ เนี่ย เฮาเห็นอริยสัจก็เห็นแบบนี้ อริยะ คำเว้าของผู้บ่เบียดเบียน อริยะแปลว่าผู้ไม่เบียดเบียน สัจคือความจริง ความจริงของผู้ไม่เบียดเบียน เพิ่นเป็นตัวอย่างได้แล้วเด้ เพิ่นจั่งนำความจริงตัวนี้มาเว้าให้พวกเฮาฟังได้ เพิ่นบ่เบียดเบียน เพราะว่าเพิ่นอยากได้ เพิ่นฮู้แล้วว่าความอยากได้คือตัณหา อุปาทาน มันเฮ็ดให้ฆ่าก็ได้ ลักก็ได้ ปล้นจี้ข่มขืน กินเหล้าเมายา ขี้ตั๋วหลอกต้ม ได้เบิด นั่น เพิ่นเห็นตัวนี้แล้ว และเพิ่นจั่งว่า สาเหตุทั้งหลายเพราะว่าความอยาก อยากได้ อยากดี อยากมี อยากเป็น ตัณหาและอุปาทานตัวนี้เป็นแบบนี้ คนจึงไปหาลัก ไปปล้น ไปจี้ ไปฆ่า บังคับ ข่มขืน ข่มเหง หลายอย่าง หลายอย่าง ล้วนแล้วตั้งแต่เฮ็ดให้สัตว์ทั้งหลายเวียนว่ายตายเกิด เนี่ย เพราะมีอวิชชาเป็นปัจจัย เพราะว่าความบ่รู้นี่เอง กล้าก็เพราะความไม่รู้ กลัวก็เพราะความไม่รู้ ถือว่าอวิชชานี่เป็นปัจจัยบังเกิดสังขารนะ ความไม่รู้เป็นเหตุแห่งการคิด การคิดเป็นเหตุแห่งการเห็น เห็นไปตามอารมณ์ของเจ้าของเองนั่นแหละ เข้าสู่อารมณ์ความรู้สึกเจ้าของ อวิชชาเป็นปัจจัยบังเกิดสังขาร สังขารเป็นปัจจัยบังเกิดวิญญาณ วิญญาณคือรับรู้ความรู้สึกในความพอใจและบ่พอใจนั่นแหละ วิญญาณจึงเป็นปัจจัยบังเกิดนามรูป เพราะจิตมันมีที่ตั้ง คือความจำของเฮาเอง กูอยากได้แบบนี้ กูจะเป็นแบบนี้ ก็เลยไปตั้งความคิดไว้หั่น นั่น จั่งซั้น นามรูปเป็นปัจจัยบังเกิดอายตนะ เกิดแล้วเด้บัดนี้ มีตา มีหู จมูก มีลิ้น มีกาย ใจ อายตนะเป็นปัจจัยบังเกิดผัสสะ เห็นนั่นเห็นนี่ก็ฮักมั่งซังมั่งนำการเห็นนี่ ดีการได้ยินนั่นแหละ ผัสสะเป็นปัจจัยบังเกิดเวทนา พอใจกับบ่พอใจ ส่วนอุเบกขาเวทนาบ่ค่อยมีผู้ใดหามันปานใด เวทนาเลยเป็นปัจจัยบังเกิดตัณหา คือความอยาก เมื่อความอยากมันจั่งแบ่งไปตามกรรมเด้บัดนี้ เป็นกามตัณหา ภวตัณหา วิภวตัณหาก็ว่าไป เป็นจั่งซั้น ความอยากเป็นปัจจัยมาเกิดอุปาทาน ความยึดเด้บัดนี้ ความยึดอุปาทาน ถ้าเฮาอยากแล้ว เฮาสังเกตเจ้าของโลดเด้อ ไผก็ดี เวลาเฮาอยากได้นั่นเป็นนี่ เฮาสิเอาความเห็นของเจ้าของออกมาแสดง มาเว้าให้หมู่ฟัง แล้วก็หาเหตุผลของเจ้าของ เว้าให้หมู่คล้อยตาม ยินดีนำ หรือเชื่อเจ้าของเอง จึงเรียกว่าทิฏฐิอุปาทาน สีลัพพตุปาทาน จากการได้ยินได้ฟังได้รู้ได้เห็นมา กามุปาทาน ตามความพอใจตัวเอง ที่ตัวเองพอใจ เห็นบ่ อัตตวาทุปาทานนี่ ความรู้สึกลึกๆ ที่เป็นตัวตนแท้ๆ แก่นแท้ ที่แสดงออกมาโดยปากนั่นแหละ ทิฏฐุปาทาน สีลัพพตุปาทาน กามุปาทาน อัตตวาทุปาทาน นี่ละอุปาทานสี่ก็เลย คนมันตายอยู่นำหม่องนี้ครับว่าล่ะ เที่ยวเวียนว่ายตายเกิด ตายนำหม่องนี้แหละ นั่นแหละ อุปาทานคือความยึดมั่นถือมั่นในอารมณ์ความรู้สึกที่ยินดีพอใจ เพิ่นที่ว่าราคะ ความยินดีพอใจในรูป ในรส ในกลิ่น ในเสียง ในสัมผัส อารมณ์แห่งความรู้สึกที่ตัวเองพอใจ นี่แหละจึงเวียนว่าย ถ้าเฮาบ่รู้เท่าทันความพอใจ ความยินดี ความพอใจในรูป ในรส ในกลิ่น ในเสียงตัวนี้ บ่มีทางนะ ก็เวียนว่ายตายเกิด หาปล้น หาจี้ หาฆ่า หาลัก หาตั๋วหลอกต้ม อกหักผิดหวังก็กินเหล้าแหน่ ฆ่าผู้อื่นแหน่ก็มีเด้ หลายอย่างนั่นแหละ ค่อยๆ ศึกษาไป อุปาทานจึงเป็นปัจจัยให้เกิดภพ ความคิดของเฮานี่ ในความรู้สึกนั่นแหละ ความคิดก่อเกิด จิตมีที่ตั้ง อยากได้ดีมีเป็นในรูปรสกลิ่นเสียงแล้ว ภพก็คือกามภพ รูปภพ อรูปภพเนี่ย ภพทั้งสามนี่ ภพจึงเป็นปัจจัยมาเกิดชาติ เมื่อมันมีภพแล้วมันมีชาตินั่นตัว ชาติแปลว่าเกิดขึ้น เกิดนั่นแหละชาติ ถ้ามันเกิดแล้วมันก็ชรามรณะไปนำกันคือเก่านี่ เห็นบ่ล่ะ ขึ้นชื่อว่าความเกิดกับความตายก็ติดตามดังเงาคือเก่า การเกิดก็คือการเริ่มตาย การภพก็คือการเริ่มจาก ทุกสิ่งทุกอย่างในโลกนี้เป็นอนิจจัง เป็นทุกข์ เป็นอนัตตา ถ้าผู้ใดบ่ยึด ดึงคำว่าทุกข์ก็ซากฟาดถิ่มได้เลย แต่ว่าอะไร ยึดนะ มื้อนี้ก็เป็นมื้อสำคัญอีกหนึ่งคือ หมู่ ถ้าสิเว้าเรื่องลึกลับไปแน่นั่นแหละ ตอนที่เพิ่นออกมา หน้าต่างก็เปิดเอง ลม หน้าต่างก็เปิดเอง หมายความว่าดวงตาของโลกเปิดขึ้น หรือว่าคนที่ได้ยินฟังธรรม คนหูหนวกก็หูดี คนตาบอดก็ตาดี ง่อยเปี้ยเซขาปัญญาอ่อนก็ดี มันสิมีอยู่สองมื้อ วันจุติจิตอย่างหนึ่ง คือ 15 ค่ำเดือน 7 และวันประสูติ ประสูติคือเกิด ก็คือมื้อนี้นะ มีอยู่สองมื้อที่เป็นเหตุการณ์แบบนี้ เกิด 32 อย่างในเหตุการณ์ นั่นแหละ มันเว้าบ่เบิดดอก แต่ว่าเว้าออกยาวๆ เนาะ แล้วก็นรกทุกชั้น นรกทุกหลุมเลย เขาบ่ทำงานมันจักว่าล่ะ เนี่ย ญาติผู้ใดก็ซ่าง เป็นพ่อเป็นแม่ เป็นหยังไผก็ซ่าง มารอถ่ารับส่วนบุญที่พวกเฮาจะต้องอุทิศ เข้าใจบ่ล่ะ นั่นแหละ มื้อนี้สิเป็นมื้อที่ญาติทั้งหลายมารอรับ คือว่านั่นแหละ นรกมันหยุดเด้ เปรตเดี๋ยวนี้ก็บ่หิวเด้ เป็นซื่อๆ อยู่ แต่ถ้าพ้นมื้อนี้ ถ้าบ่ได้ส่วนบุญจากญาติผู้ใดผู้หนึ่งไป ก็กลับไปหิวอีกคือเก่า เห็นว่าเป็นจั่งซั้น นี่แหละ จึงว่ามันมีบ่กี่มื้อดอกที่พวกเฮาสามารถทำบุญอุทิศโดยของบ่ต้องมาก ถึงหมู่ญาติทั้งหลาย ถึงหมู่ญาติ มีพ่อมีแม่ ปู่ย่าตายาย บุคคลที่กระทำกรรมร่วมกัน หรือเจ้ากรรมนายเวรก็ช่าง สัมภเวสีเปรตผี ก็ว่าไป จั่งว่าอยากให้ทุกคนนั่นน่ะ อุทิศบุญเด้อ อุทิศบุญ เดี๋ยวสิพาว่าอุทิศดอก ถ้าเว้าตาม เวลาบอกเนี่ย เว้าตามโลดเด้อ เอาพนมมือขึ้น ข้างหลังเป็นตาหูยินบ่เนาะ บอกส่ำนี้หูยินบ่ บุกลิก ยินบ่ ความสุขอันอยู่เหนืออารมณ์ใดๆ ทั้งปวง คือความสุขอันเกิดจากความไม่มีเด้อ มันสิอยู่เหนืออารมณ์ใดๆ ทั้งปวงเลยเด้ โลกเขาบอกว่าความสุข มันจั่งเข้าใจ ถ้าบ่เอาคำว่าความสุขมาเปรียบเทียบ มันสิบ่เข้าใจ ความเข้าใจกับความรู้สึกของโลก ก็ว่าครับ ถ้าว่ามีความสุข มีความสมหวัง มีความปรารถนา มันสิมีอารมณ์ดีใจ ปลื้มใจ แล้วก็มีความเย่อหยิ่งอยู่ในใจ ได้เงินล้าน ดีใจ ปลื้มใจ แล้วก็มีความเย่อหยิ่งอยู่ในหั้น ลูกอยู่ดีมีสุข ได้เป็นเจ้าเป็นนาย ร่ำรวย สิมีความสุข ปลื้มใจ ดีใจ แต่ว่าสิมีอัตตาตัวตน ความเย่อหยิ่งอยู่ในหั้น มันสิเป็นคือข่มๆ ผู้อื่นพร้อมเด้ มันสิเป็นแบบ คือกูเหนือ กูเหนือทุกคน เงินรวย กูก็รวยแล้ว รวย มีทรัพย์สมบัติบ้านช่อง มีลูกเต้าเหล่าหลาน เป็นไปดังใจที่เจ้าของตั้งหวังไว้ คือทุกคนมีฐานะจั่งซี้ ทุกคนมีฐานะ มียศถาบรรดาศักดิ์ หรือร่ำรวย ลูกก็ร่ำรวย กูก็ร่ำรวย นี่คือความสุขทางโลก มันสิเป็นปนไปด้วยอารมณ์ความรู้สึก เป็นอารมณ์ความรู้สึก แต่ว่าสิมีสิ่งหนึ่งแฝงเข้าไปอยู่ในความพอใจของเจ้าของ คือความเย่อหยิ่ง มันสิให้ผู้ใดมาเว้าให้บ่ได้ พวกนี้ มีผู้ใดมาดูถูกหรือนินทาอันใดอันหนึ่งบ่ได้เด้ นี่แหละ แต่ว่าความสุขทางโลกมันสิปนไปด้วยอารมณ์ที่มีความรู้สึกว่าเฮานี่เหนือทุกคน มันเป็นจั่งซั้น เลยเอาคำว่าความสุขที่อยู่เหนือ เหนืออารมณ์ทั้งสิ้น เหนืออารมณ์ใดๆ ทั้งปวง คือความสุขอันเกิดจากความไม่มี มันบ่มีอารมณ์เด้ ความจริงมันนั่นน่ะ มันบ่มีอารมณ์ มันว่าง มันว่าง มันปล่อยหมด ปล่อยหมด นั่นแหละ เพิ่นเลยเอาอันคำว่า นิพพานังปรมังสุขัง มาใส่แทน เป็นความสุขอันสูงสุด ความสุขอันเป็นปรมัตถ์ ปรมะ ปรมะ สูงสุด สุดยอด บ่มีหยังเทียบอีกแล้ว เลยเอิ้นว่าปรมัตถ์ นิพพานังปรมังสุขัง แต่เอาคำว่าสุขก็มาปนอยู่ ว่าอารมณ์โลกมันจะต้องเอาอารมณ์ความรู้สึกในความพอใจ พอใจที่เจ้าของมีทุกสิ่งทุกอย่าง บ่ว่าสิยศถาบรรดาศักดิ์ เงินทอง ความร่ำรวย ลูกเต้าเหล่าหลานในตระกูล เรียกว่ามีหลักมีฐาน แต่ว่าความสุขของโลกอันนี้สิมีความเย่อหยิ่งปนอยู่ในหั้น สิมีความรู้สึกว่าตัวเองเหนือหมดทุกคนนะ เพิ่นก็เลยเอาตัวนี้มาไว้ มาเว้าปนไปนำคำว่านิพพานังปรมังสุขัง มันเลยตัวนั้น มันเลยอารมณ์โลกแล้ว แต่ว่าก็ต้องเอาคำสมมุติของโลกว่าสุขนี่มาใส่นำ เพื่อสิให้คนแสวงหา เพื่อสิให้ผู้ปฏิบัติถึง จั่งว่าความสุขที่เหนืออารมณ์ใดๆ ทั้งสิ้นทั้งปวง คือความสุขอันเกิดจากความไม่มี คือคนที่ เว้าโดยลำดับ คนที่แก่ที่เฒ่าแล้ว ลูกเต้าเหล่าหลานตัวเองมีฐานะ มีความพร้อม มีความสมบูรณ์แล้ว เงินก็มีมากพอแล้ว หลายๆ อย่างมีความสมหวังแล้ว สิขาด แต่ว่าถึงแม้นว่าสิมีทุกอย่าง แต่ว่าก็ยัง มันยังสิแสวงหาอีกอย่างหนึ่งอยู่เด้ คนที่บ่มีธรรมะ ก็คืออยากให้ลูกเต้าเหล่าหลานมาเอาอกเอาใจ มายกมายอง หรือมีคนมาอยู่นำ ไผก็ได้ที่กูจ้างมาได้นะ มาอยู่นำ มีคนมาเอาอกเอาใจ นี่คนบ่มีธรรมะสิเป็นแบบนี้ แต่ว่าคนมีธรรมะนี่ มันสิค้นหาอีกหนึ่ง ทุกสิ่งทุกอย่างก็สมหวังเบิดแล้ว บ่ฮู้ว่าสิหาไปหยังอีก แต่ว่ารู้สึกว่ามีอันสิ่งหนึ่งที่ขาดนะ คือพระยสะ ความสุขของเพิ่นครบบริบูรณ์เบิดทุกอย่าง ยศถาบรรดาศักดิ์ ความร่ำรวย ปราสาทสามฤดู พระยสะ ลูกมหาเศรษฐี แต่ว่ายังมีอันหนึ่งที่ขาด ที่เป็นเร่าร้อน ที่เป็นกังวล นั่นแหละ ผู้บารมีเพิ่นเต็มแล้ว ขาดอยู่ปัญญาอันหนึ่งเท่านั้นเอง คือยังแสวงหาอยู่ ยังแสวงหาสิ่งที่บ่มีนั่นแหละ เบิ่งที่ดิน ทรัพย์สมบัติทางดินดอน บ่อึด เฮ็ดบ่หวาดบ่ไหว เหลือเฟือ เบิ่งข้าทาสบริวาร บ่อึด เหลือเฟือคือกัน เบิ่งเงินเบิ่งทอง เหลือเฟือ จักสิเอามาหยังอีก แต่เขาสิแสวงหาสิ่งที่ขาด เนี่ย นั่นแหละคือพระยสะแบบนั้น พวกเฮาเอามาเทียบเลยบัดนี้ ผู้เฒ่า ทุกสิ่งทุกอย่างมันก็มีความสมปรารถนาเบิดแล้วโดยโลก แต่ว่ายังอยู่สิ่งหนึ่งที่เฮายังบ่มี ก็คือความปล่อยวางของเฮาเองนั่นแหละ มีอยู่สำหรับคนที่แสวงหาสิ่งนี้ ถึงแม้ว่าจะน้อย แต่ก็มีอยู่นั่นแหละ ฉะนั้นเฮาบ่ต้องไปแสวงหาอยู่หม่องใดอีก เพราะพระศาสดาบอกไว้แล้ว อยู่ในลมหายใจนั่นแหละ รู้ตัวเอง อยู่กับลมหายใจ รู้ตัวเองอยู่ในความรู้สึก อันมีความเย็นเยือกลึกล้ำอยู่ในกระดานหน้าผากนั่นแหละ ผู้ฝึกดีแล้ว ผู้มาฝึกแล้ว ผู้เป็นแล้ว อย่าถิ่มลมหายใจ เกิดหยังขึ้นก็ช่าง ไผสิเป็นไผสิตาย อิหยังสิเกิดขึ้นก็ช่าง อยู่กับลมหายใจ แล้วใส่ความรู้สึกทางกายนี่ เย็นลึกๆ อยู่ในกระดานหน้าผาก อยู่ในกระดานมันสิเด้ นั่นแหละ มันสิ คนที่เข้าไปถึงตรงนั้น เป็นตรงนั้นแล้ว แม้กระทั่งผู้นั้นเองยังถ่ายทอดความรู้สึกยากเลย ต้องผู้นั้นเป็นเอง คือเฮาว่าเย็นลึกๆ นี่แหละ เย็นลึก นิ่งเงียบ สงบ ปัสสัทธิก็ว่าไป เนี่ย มันเป็นภาษาที่ถ่ายทอดยากอยู่ แต่คนพูดถึงแล้วเข้าใจปั๊บเลย บ่ต้องไปหาหม่องใดอีก อยู่แค่รู้ อยู่แค่ลมหายใจ สติ คือนึกถึงลมหายใจเข้า ตัวออกปล่อยเลย ลมหายใจเข้า ลมหายใจออกนะ แต่ว่าตัวออกมันพุ้น ถ้าเฮารู้สึกลมหายใจเข้าปึ๊บ เย็นลึกๆ อยู่ในกระดานหน้าผาก สัมปชัญญะคือรู้สึกตัว เฮ็ดอยู่แค่นี้แหละ บ่ต้องไปหาความรู้ใดอีก แม้แต่ความรู้ที่มีมาแล้ว เด้อ แม้นความรู้ความเห็น ที่มีมาแล้วก็ต้องทิ้ง แม้นความรู้ที่ยังไม่มียังไม่รู้ ก็ไม่ต้องไปแสวงหาอีก ฟังดีๆ เด้ บ่ต้องไปคิดค้นหาอีกว่าเฮ็ดจั่งใดอีกต่อไปบัดนี้ มันสิเป็นจั่งใดอีกต่อไปบัดนี้นะ นั่นแหละ ความรู้คือประสบการณ์ที่ผ่านมา ก็บ่ให้นำไปคิดหามันดอก แม้แต่ความรู้ประสบการณ์ในที่ผ่านมาแล้ว ก็ต้องคิด บ่ต้องคิดถึง บ่ควรคำนึงถึง และความรู้ที่ยังไม่รู้ในอนาคตข้างหน้า ก็บ่ต้องไปแสวงหาเพื่อที่จะรู้ เข้าใจบ่ล่ะ นิพพานมันเป็นจั่งใด มันเป็นสภาพใดน้อ แบบนั้นบ่น้อ แบบนี้บ่น้อ หยุด อย่าไปคิดแบบนั้น อยู่กับลมอย่างเดียว ลมเข้าออก แล้วสิมีความรู้สึกเย็นอยู่ในกระดานหน้าผากของตัวเอง บางทีก็เนิบๆ นาบๆ อยู่ในหัวมัน และอยู่กับความรู้สึกตัวนั่นแหละ อยู่กับความรู้สึกตัว เดินจงกรมก็อยู่กับความรู้สึกตัวนั่นแหละ คนฝึกแล้วนั่นน่ะ สิฮู้จักดอก มันบ่ได้จับลมดอก มันถึงเป็นของมันเอง พอแต่เฮาเดินปั๊บ วึบ ออกมาโลดดอก หรือนั่งอยู่ซื่อๆ ก็ซ่าง นั่นแหละ นิ่งเงียบ ล้ำลึก ปัสสัทธิ บอกความรู้สึก ความรู้สึกโลกบอกบ่ได้เด้ ความรู้สึกโลกเอามาเทียบนะ เอิ้นว่าเอาความรู้สึกแบบโลกๆ มาเทียบบ่ได้เด้ อย่าเยือก สงบดับเย็นนั่นนะ จะสิว่าแม่งจั่งใด มันสิถอดตัวนี้ไปให้บ่ได้นะ ถอดนั่น นั่นแหละ มันสิดับเย็นของมัน ความรู้ที่มีอยู่แล้ว ทิ้งทั้งหมด บ่ต้องไปคำนึงถึง ความรู้ที่ยังไม่เกิดขึ้น หรือว่าบ่ต้องไปแสวงหาเพื่อให้มันรู้ มันสุด มันมีหม่องสุดเด้ มันสุดอยู่ตรงใด สุดตรงที่ว่า หยุดคิดปรุงแต่งแสวงหา สุดอยู่หม่องนี้หนึ่งเด้ บ่ได้ไปแสวงหา เจอแล้วพบแล้ว จะยังไปหาอีกเด้ บ่ได้ไปหาอีกเด้ นิพพานมันมีหม่องจบเด้ มันมีหม่องหยุด หยุดที่ใด หยุดที่ความคิดปรุงแต่งแสวงหา หยุดที่กิริยาของจิต อาศัยลมหายใจนี่แหละ เป็นบันไดเข้าสู่ความหยุด หยุดคิดนะ มันมีหม่องนี้ มันสุดอยู่นี่ นี่คือธรรมะ มันมีหม่องจบอยู่ หยุดธรรมทั้งปวง หยุดสิ่งทั้งหลายทั้งปวง ทั้งที่มีอยู่และยังไม่มี ทั้งที่รู้และยังไม่รู้ หยุดโลด นั่นแหละ หยุดนั่นแหละจั่งรู้ได้ แต่ว่ามันนั่งวาดรูปให้บ่เป็น เพราะว่ามันบ่มี นั่นแหละ จั่งว่าความสุข ความสุขที่เหนืออารมณ์ทั้งปวง คือความสุขอันเกิดจากสิ่งที่ไม่มี หรือเพิ่นเว้าอีกอย่างหนึ่ง คือความสงบนั่นแหละ บ่มีอิหยังสิเปรียบเทียบได้เท่ากับความสงบ คำว่าสงบของเพิ่นมันสงบปราศจากความคิดนึกปรุงแต่งเลย มันหยุดอยู่หม่องนี้ อยากให้ทุกคนอยู่กับตัวเอง บ่ต้องไปเรียกร้องผู้ใดมาเอาอกเอาใจ บ่ต้องไป บัดนี้ในความที่ว่า บ่แม่นว่าถ้าคนรวยๆ มีความสมบูรณ์มูลพร้อมทั้งทรัพย์สมบัติ ชื่อเสียง ทรัพย์สิน หรือลูกเต้าเหล่าหลาน เขาก็ร่ำรวยแหละ แบบนั้นเป็นเนี่ย บัดนี้เอาคนจน คนทุกข์คนยาก หามามากมายพอแฮง ก็บ่ได้ดังที่หา สู้ซนมาเบิดทุกอย่าง ก็บ่ได้เป็นดังที่ใจหวัง หันเข้ามา แล้วสิหาได้ขนาดใด แล้วสิหาไปถึงไส แสวงหาถึงไหน เห็นไหม คนรวยกับเฒ่าคือกันเด้ คนบ่รวยกับเฒ่า นี่คือมีสิ่งที่เสมอกัน เห็นบ่ ความแก่ความชราได้มาเสมอกัน ลมหายใจมีอยู่เสมอกัน และสิ่งที่เสมอกันคือความตายอีกเสมอกัน นั่นแหละ หยุดการแสวงหาซะ หยุดที่ตัวคิดคือกันเด้ หยุดที่ตัวจิตนี่ตัวคิดคือกัน นั่นแหละ จั่งว่าบ่ต้องน้อยอกน้อยใจดอก แล้วก็บ่ต้องไปคำนึงในชาติหน้าชาติหลังใดๆ ทั้งสิ้นอีก เอามัน บ่ต้องไปคำนึงชาติหน้าชาติหลัง บ่ต้องไปโหยหา บ่ต้องไปท้อถอย บ่ต้องไปโวยวายฟูมฟาย บ่ต้องไปโทษเวรโทษกรรมอิหยัง กลับเข้ามาสู่ลมหายใจได้เสมอกันนะ ผู้เฒ่ารวย ผู้เฒ่าทุกข์ ผู้เฒ่ารวยทรัพย์สมบัติเบิดทุกอย่าง กับผู้เฒ่าบ่รวยบ่สมบัติจักอย่าง แต่ว่ามีสิ่งเสมอกันอยู่เด้ ระหว่างรวยหรือบ่รวย จนหรือบ่จน ความแก่ ความเจ็บไข้ได้ป่วย ลมหายใจเสมอกัน ความตายเสมอกัน แล้วก็หยุดคิดได้เสมอกัน ด้วยการกลับเข้ามารู้ลมหายใจ หยุดคิดได้เสมอกัน จึงบอกว่าบ่ต้องไปน้อยใจดอก บ่ต้องไปคำนึงถึงชาติหน้าและชาติหลัง บ่ต้องไปคำนึงถึงว่าผู้นั้นเก่ง ผู้นี้บ่เก่ง ผู้นั้นรู้ ผู้นี้บ่รู้ หมดรู้นั่นแหละ จงถึงที่สุดแห่งธรรม จากคำว่าที่สุดแห่งธรรม ธรรมนี่คือสิ่งทั้งหลายทั้งปวง อันเป็นของคู่เด้อ มีโกรธก็ต้องมีรัก นี่แหละ มีสรรเสริญก็ต้องมีนินทา นี่คือธรรมนั้นเป็นของคู่ จึงบอกว่าเหนือธรรม เหนือสิ่งทั้งหลายทั้งปวงที่มีอยู่ในโลก เหนือ คือบ่เอาหยังกับโลกอีกแล้ว มิจฉาก็คู่กับสัมมา จั่งซั้น บ่เอาทั้งมิจฉา บ่เอาทั้งสัมมา แต่คนปฏิบัติเขาเลยเอาสัมมาเป็นทางเดินซะก่อน เมื่อถึงที่สุดแล้วเขาก็ถิ่มคือกัน บ่ว่าจน บ่ว่ารวย ถึงพระนิพพานได้เสมอกันเบิด ตัวนี้อย่าน้อยใจ ขึ้นอยู่กับการแสวงหาทางพ้นทุกข์ของเฮาเอง จึงบอกทุกคนว่าเข้าถืกหม่องก็ถืกเด้อ เข้าผิดก็ผิดไปเลย อย่างไงจมลงไปเลย นั่นนับประมาณบ่ได้พุ้นเด้ นั่นแหละ ว่าแต่ละคนอย่าน้อยอกน้อยใจหรอก สำหรับคนที่ว่าเกิดมามีแต่ความทุกข์ความยาก อันนั้นแหละดีครับ ถ้าเอาธรรมมาเปรียบเทียบแล้ว โอ้ย ถ้ากูบ่ทุกข์กูก็บ่เห็นแนวนี้ คนรวยนี่ กว่าสิเห็นธรรมได้หน่อยๆ หนึ่งเด้ บ่ได้มากมายเด้อ เพราะเขาหลงระเริงในเกียรติยศศักดิ์ศรีและชื่อเสียง เขาสิไปอ้างคนนั้นอ้างคนนี้ เดี๋ยวคนผู้นั้นก็มาย่องให้เฮ็ดนั่นย่อง เอาแหละ แต่มันมี มันเฮ็ดได้นะ ลักษณะนั้นแหละ แต่สิ่งที่เสมอกันได้ สามารถหยุดคิดได้เสมอกัน แล้วก็การปฏิบัติธรรมอะ ก็ปฏิบัติได้เสมอกันนั่นแหละ บรรลุได้เสมอกัน บรรลุนี่ ลุออกไปจากโลกนี้ ออกจากความยึดมั่นถือมั่นในโลกนี้เด้ นั่นแหละ คำว่าธรรมแปลว่าสิ่งทั้งหลายทั้งปวง ความจริงของสิ่งทั้งหลายทั้งปวง เมื่อมีสุขก็มีทุกข์ เมื่อมีรักก็ต้องมีเกลียด จั่งซั้นแล้ว เมื่อมีนินทาก็มีสรรเสริญ เมื่อได้มาก็ต้องเสียไป เมื่อมีเกิดก็ต้องมีตาย นี่คือธรรม แต่ว่าเฮาสิอยู่เหนือธรรม เหนือสิ่งทั้งหลายทั้งปวง สิ่งที่เหนือก็คือความไม่มี และ แต่คนที่บ่เคยช่วยเหลือใคร ไม่เคยให้ทาน บุคคลผู้นั้นจะไม่รู้จักคำว่าไม่มี จัก มันธรรมดาเด้อ ผู้ใดอยากได้ ผู้ใดอยากเห็น ผู้ใดอยากรู้คำว่าสุขอันเกิดจากความไม่มี จงเป็นผู้ให้ ถ้าไม่รู้จักการว่าให้ บ่ฮู้จักให้ไผ เฮ็ดจั่งใดก็บ่เข้าใจ บ่เข้าถึงคำว่าสุขอันเกิดจากความไม่มีดอก แหละ เพราะ ท่องได้แล้วบ่ล่ะ ผู้สิบวชนะ ได้แล้วบ่ เดี๋ยวให้อันหลวงพี่ปวกหรือผู้ใดผู้หนึ่งซ้อมให้ ถ้าซ้อมได้ละ ถ้าได้แล้วก็หามื้อ หาอุปัชฌาย์ สิบวชก็เลย หลายคนเข้าใจว่าบวชกลางพรรษาบ่ได้ บวชได้เบิดนะ บวชกลางพรรษาก็ได้ สึกก็ได้ แต่ว่าสึกกลางพรรษาอัน ถ้าบ่เป็นเหตุหรือกำหนดกฎหมายไว้ เฮ็ดไปทั่วนั่น อยากเป็นบ้า แต่ว่าบวชน่ะบ่เป็นหยัง ดี อยากว่า ถ้าบวชน่ะดี เดี๋ยวให้เขาเจ้าซ้อมให้ ทบทวนให้มันคล่อง ปีกายก็มีเด้ล่ะ กลางก็เลยเนาะ ปีกายก็มีเนาะ มีสองหรือสามพุ้นเด้ ยังอยู่เด้ล่ะ จื่อบ่ได้ เดี๋ยวอธิบายให้ ให้ทุกคนทำความเข้าใจแจ่มแจ้ง ซ้ำๆ ซากๆ คันว่าจิตมโนวิญญาณ หรือว่าความเกิดดับ จิตมโนวิญญาณกับความเกิดดับ การเห็นอนิจจัง การเห็นอนัตตา อธิบายซ้ำๆ ซากๆ ถ้าทุกคนเข้าใจดีแล้ว มันวางใจ มันบ่สงสัยอีก มันก็สิควบคุมอยู่เฉพาะลมนะ คำว่าจิตก็คือความคิดนึกปรุงแต่งนั่นแหละ รูปกับนาม ฟังดีๆ เด้อ จิต ความคิดนึกปรุงแต่งของเฮา ความคิดนึกปรุงแต่งทั้งหลาย ก็ต้องอาศัยรูปเป็นต้นเหตุแห่งการไปคิดถึง รูป บุคคล สัตว์ สิ่งของ นี่ รูป บุคคล สัตว์ สิ่งของ เมื่อจิตมีที่ตั้ง ไปคิดถึง ไปจ่อ ไปเพ่ง เมื่อเกิดการคิด การคิดนั่นแหละ ย่อมมีมโน มโนหมายถึงภาพนึกต่างๆ เกิดขึ้น และจินตนาการก็อยู่รวมอยู่ในมโนนั่นเอง จิตมโน เมื่อมีการคิดนึกปรุงแต่งไปต่างๆ นานา อยากให้เป็นไปดังใจดังคิดแล้ว วิญญาณ หมายถึงการรับรู้แห่งความรู้สึก จะมีความรู้สึกเกิดขึ้น นั่นแหละ ตัววิญญาณคือความรู้สึกนั่นแหละ เกิดขึ้นในความพอใจกับไม่พอใจ นั่นแหละ ภพมันเกิดแบบนั้น อาศัยรูป อาศัยรูปโดยการคิดนึกถึง ปรุงแต่งคือมโน วิญญาณ ความรู้สึกพอใจกับไม่พอใจ จึงเรียกว่าจิตมโนวิญญาณ เมื่อใดที่เราคิดถึงบุคคลสัตว์สิ่งของ เมื่อใดที่เราคิดนึกปรุงแต่ง เกิดความรู้สึก นั่นแหละภพมันเกิดแบบนั้น แต่ว่าเราบ่เข้าใจคำว่าความเกิดและความดับของจิตเราเอง ความเกิดดับของความคิดนึกปรุงแต่ง อธิบายซ้ำอีก นั่นคือเป็นที่มาและที่เกิดของภพทั้งหลาย ภพนี่แบ่งออกไปทางพอใจกับไม่พอใจเด้อ ทีนี้เฮ็ดจั่งใดเฮาสิจับจุดนี้มันได้ จับจุดความคิดของเฮา เฮาเห็นแล้วว่าการคิดนึกปรุงแต่งจิตมโนวิญญาณเกิดขึ้น ภพเกิดขึ้น ย่อมมีการเกิด มีภพแล้วก็ต้องมีชาติ มีชรา มีมรณะ เวียนไปอยู่จั่งซี้ ถึงว่าเฮาคิดถึงบ้าน ปึ๊บ ปรุงแต่งไปกับบ้าน ปรุงแต่งเป็นห่วงบ้าน อยากซ่อมแซม อยากเพิ่มเติม หรือหลงลืมอันใดอันหนึ่งไว้ในบ้าน นั่นแหละจิตมโนวิญญาณเกิดขึ้น ภพได้เกิดขึ้นแล้ว ถ้าตายในขณะนั้นก็คือเฮาต้องไปจุติจิตนะ อาศัยสิ่งที่เฮาคิดถึงเป็นเหตุแห่งการคิด แต่ว่าอารมณ์ความรู้สึกพอใจและบ่พอใจ เป็นพอใจและบ่พอใจนี่เป็นผล หรือแบ่งไปสู่ภพ ในกามภพ รูปภพ หรืออรูปภพก็ช่าง แต่คนส่วนมากมันบ่คิดถึงฮอดอรูปภพดอก คือบ่เข้าใจซะด้วยซ้ำไป นั่นแหละ มันเลยส่วนมากก็คือตกลงสู่อบายภพมากกว่า เฮาคิดถึงบ้าน เมื่อคิดถึงบ้านแล้ว นี่ มันก็เกิดดับอยู่กับบ้านแล้ว บัดนี้เฮาคิดถึงคนเด้อ ในระหว่างการเคลื่อนที่ไป ในระหว่างการเคลื่อนที่ไป คิดถึงบ้าน นี่เกิดดับตรงนี้แล้ว บัดนี้เกิดดับ ไปคิดถึงบุคคล เนี่ย ช่วงในระหว่างที่มันเดินทาง ที่มันบ่ทันได้มีหยัง บ่เข้าไปคิดปรุงแต่ง นี่เด้ความดับ คำว่าวิมุตตินี่มันอยู่หม่องนี้หนึ่งเด้ ระหว่างบ้านกับคนเด้อ ระหว่างบ้านกับระหว่างคน ความเกิดดับมันเร็ว มันเร็วขนาดนั้น อันนี้บ้าน อันนี้คน เฮาคิดปรุงแต่งเรื่องบ้านเรื่องคนแล้วปึ๊บ ช่วงขณะแป๊บเดียวนั่นนะ แป๊บเดียว ที่ไปคิดถึงคน นี่ช่วงนี้บ่ทันได้เกิดหยังขึ้นได้ นั่นล่ะวิมุตติมันอยู่ในระหว่างนั้น มันอยู่ในระหว่างนั้น ชั่วขณะ หลุดพ้นชั่วขณะ อยู่ในระหว่างบ้านกับคน ช่วงนั้นมันบ่คิดเด้ ช่วงนั้น คิดถึงบ้าน ปรุงแต่งเสร็จสรรพเรื่องบ้านแล้วปึ๊บ ไปนึกถึงคน นึกบุคคลที่เฮาฮักหรือเฮาซังก็ซ่าง ช่วงระหว่างมันเดินทางแป๊บเดียวนี่แหม คันว่าแป๊บเดียวน่ะ เปรียบเทียบว่า ถ้าเฮาจับจุดได้ ความเร็วมันเร็วกว่าวินาทีในล้านล้านเท่าพุ้นเด้ บ่ธรรมดา ตอนนี้เฮาสิจับจุดมัน ในระหว่างที่เราไม่คิดถึงอะไรเลย เพราะว่าอาศัยรูปแม่นบ่ ทุกคนอาศัยรูป คิดถึงอันที่เป็นรูปร่างลักษณะ บุคคลสัตว์สิ่งของ นี่เฮาอาศัยรูปเป็นเครื่องนึกคิดปรุงแต่งมโน แล้วก็เกิดความรู้สึกได้ เรียกว่าวิญญาณ บัดนี้เฮ็ดจั่งใดเฮาสิบ่นึกถึงรูปได้ ก็เลยว่าให้ทุกคนพยายามอยู่ในลมหายใจให้มาก ลมหายใจมันบ่มีรูป อยู่กับความรู้สึกในลมหายใจนั่นแหละ ถ้าจับจุดได้แล้ว ไม่นึกถึงบุคคลสัตว์สิ่งของ แต่มีแค่ความรู้สึกในลมหายใจเข้าหายใจออก พวกเจ้าว่ามันมโนได้อยู่บ่ นึกปรุงแต่งไปต่างๆนานาได้บ่ ก็ได้คือกัน ที่ว่าก็ได้นี่ หมายถึงว่ามันไปคิดถึงบุคคลสัตว์สิ่งของ อาศัยรูปคือเก่าเด้ บัดนี้ให้เฮาทำให้บ่อย ทำให้มาก ทำให้ชินอยู่ในเฉพาะลมเฮานี่แหม ทำอยู่เฉพาะลม อยู่ในเฉพาะความรู้สึกในกายเฮาเองนะ เรียกว่ากายหรือเวทนา กายเวทนานี่ ลมหายใจคือกาย ในกายหนึ่ง ถ้าเวทนาเนี่ย เฮาหมายเอาความรู้สึกอันเป็นปีติที่มันเกิดขึ้น มาเป็นเครื่องเตือนตัวเอง บอกตัวเอง เป็นยาม เป็นผู้จับผิดเฮาเอง จับดักเฮาเอง ถ้ามันคิดไปปุ๊บเนี่ย ก็ต้องอาศัยรูปเด้ จั่งไปคิดแม่นบ่ อาศัยรูปบุคคลสัตว์สิ่งของเด้ สิเป็นต้นไม้ สิเป็นงัว เป็นควาย เป็นหมา เป็นแมว นั่น บุคคลสัตว์สิ่งของ เป็นคนนั่นคนนี่ สิ่งของ เป็นรถ เป็นบ้าน เป็นเงิน นี่ อาศัยบุคคลสัตว์สิ่งของ นั่นแหละ ในช่วงที่มันแฟบไปหาเนี่ย ก็ต้องอาศัยรูป บัดนี้เฮาก็ต้องมีสติให้ไว ดึงขึ้นมาหาลมตลอด ตลอด ตลอด เฮาจะเห็นความเกิดดับในระหว่าง แม้จิตก็ไม่เที่ยง นี่ ไม่เที่ยงคือเกิดกับดับคือกัน บ่อาจสามารถเข้าไปยึดมั่นถือมั่นได้ นี่ก็เห็นอีกอันหนึ่งเด้อ นั่นแหละ ถ้าผู้ใดอยู่ในลมหายใจได้ ทำให้มาก ทำให้บ่อย ทำให้ชิน เฮาสิเห็นช่วงขณะที่มันว่างแบบได้ยาวนานขึ้น ตอนแรกเฮาบ่เห็นเลย เฮาบ่รู้เลยว่าคือหยัง ในระหว่างคิดถึงบ้านกับคิดถึงคนนี่ ในช่วงขณะที่มันแฟบมานี่แหม เฮาบ่รู้เลยว่าในขณะนั้นน่ะ วิมุตติเกิดขึ้นในขณะที่มันว่างนิดหน่อย อันนิดหน่อย นิดหน่อยจนบ่รู้โตพุ้นล่ะไป ก็เลยสิสโลว์ให้ทุกคนฟัง รีเพลย์ให้ทุกคนฟังอยู่เรื่อยๆ พยายามอธิบายให้ทุกคนเกิดความเข้าใจ ในระหว่างเฮาคิดถึงบ้าน กับในระหว่างเฮาคิดถึงคน ช่วงขณะที่คิดถึงบ้านกับคิดถึงคน คือยังมันเร็วโพดเนาะ แต่ว่ามันมีช่วงว่างอยู่ขณะเดียว ขณะหนึ่ง อะไรวิมุตติเกิดขึ้นนั้น แต่นี่เฮาเอามาเทียบ ตอนที่เฮาบ่คิดถึงสิ่งใดเลย แต่เฮาคิดถึงลม ลมบ่มีรูป บ่มีรูปร่างตัวตนลักษณะท่าทางบ่มี มันเลยปรุงแต่งนึกคิดไปอย่างอื่นๆบ่ได้ มันก็เลยอยู่จั่งซั้นกับมัน แล้วผู้ใดเฮ็ดอันนี้จนชินได้แล้ว แม่นอยู่กับลมไปเรื่อยๆ เรื่อยๆ แล้วก็บ่ต้องไปคิดนึกปรุงแต่งกับลมพร้อมนะ บ่คิดนึกปรุงแต่งกับลม บ่คิดนึกปรุงแต่งกับปีติ แม่นเกิดหยังขึ้นก็ช่าง คือจับความรู้สึกในลมเข้าออกอย่างเดียวนะ จับความรู้สึกในลมเข้าออกอย่างเดียวเด้อ นั่นแหละ ในขณะที่ว่ามันมีแค่ความรู้สึกในลมเข้าออกอย่างเดียว นั่นแหละ เอเส วันโต ทุกขัสสะ ภพนั้นย่อมดับไป เพราะทุกข์เกิดขึ้นไม่ได้ เพราะปราศจากความคิดนึกปรุงแต่ง เอเส วันโต ทุกขัสสะ ทำให้บ่อยทำมาก ทำให้ชิน จนเกิดความเคยชินแล้ว จนมีความมั่นใจ เชื่อมั่นในตัวเอง ว่าเฮานี่เห็นตามความเป็นจริง ว่าสิ่งทั้งหลายทั้งปวงในโลกอันนี้ หาความจีรังยั่งยืนไม่ได้ มีความเกิดเป็นธรรมดา มีความดับเป็นธรรมดา ธรรมานุสารีสิเกิดตั้งขึ้นในจิตเฮาเอง เมื่อธรรมานุสารีเกิดตั้งขึ้นในจิตเฮาเองแล้ว สัทธานุสารีก็ตอกย้ำเข้าไปอีกปุ๊บ ไม่เชื่อสิ่งอื่นเลย นอกจากธรรม หนักแน่นในธรรมอย่างเดียว และธรรมานุสารี สัทธานุสารี ตั้งมั่นในตนเองเลยบัดนี้ ไม่เอาอันอื่นเป็นที่พึ่งอีก ไม่หวั่นไหวกับคำเว้าของไผใดๆทั้งสิ้น เขาจะพูดยกย่องสรรเสริญว่าดี ไม่คิดไม่นึกจักว่าอะไร แต่รู้เฉยๆว่าเขาว่าในความหมายนั้น แต่ว่าเฮาบ่ได้ปรุงเข้ามาใส่ตน เขาพูดว่าร้าย ไม่คิดไม่นึกในคำเว้าของเขา แต่รู้ในความหมายนั้น นั่นแหละ จึงบอกว่า เห็นในสิ่งที่ไม่เห็น รู้ในสิ่งที่ไม่มี เอโส วันโต ทุกขติ ทุกข์ย่อมเกิดขึ้นไม่ได้ เพราะปราศจากการคิดนึกปรุงแต่ง จิตไม่มีที่ตั้ง มโน เมื่อจิตไม่มีที่ตั้ง ไม่ไปคิดถึงสิ่งใดสิ่งหนึ่ง ในบุคคลสัตว์สิ่งของอันเป็นรูป นามย่อมเกิดขึ้นไม่ได้คือกัน นาม นามคือหยัง รูป นาม วิญญาณ รูป เพราะเราไม่ไปปรุงแต่งรูป จึงไม่มีชื่อเรียกว่าอันนั้นเป็นสุข อันนั้นเป็นทุกข์ นี่ เฮารวมนามใหญ่มันโลด สุขทุกข์เกิดไม่ได้ มันจิถึงอันนั้น ไม่ว่าจะเป็นเสียงของบุคคล ไม่ว่าจะเป็นรูปบุคคลสัตว์สิ่งของตลอดทั้งเสียง เพิ่นจึงว่ารูปรสกลิ่นเสียง รวมมาแล้ว เฮาบ่เอารูปรสกลิ่นเสียงทั้งหลายมาปรุงมาแต่ง นามย่อมเกิดขึ้นไม่ได้ นามคือสุขและทุกข์นั่นแหละ อันหนึ่งไม่มีชื่อเรียก ในระหว่างท่ามกลาง อันที่มันว่างๆ บ่ฮู้จักหยังเลยนั่นน่ะ ไอ้ที่ว่างที่สุดนั่นน่ะ มันบ่มีแนวเอิ้นเด้ เพิ่นจะเทียบแต่โดยนั่นว่า วิมุตติมั่ง เพิ่นเทียบว่าวิมุตติมั่ง วิราคะมั่ง นิพพานธาตุมั่ง รู้มั่ง ดับมั่ง หยุดคิดมั่ง อสังขตธรรมมั่ง นี่ ก็เลยบ่ฮู้ว่าสิ ความเป็นจริงที่บุคคลไปเห็นในสิ่งที่ไม่มีนี่ รู้ในสิ่งที่ไม่เห็นด้วยตาใดนี่ นั่นแหละ เรียกว่าวิมุตติก็ว่า ธรรมธาตุก็ว่า แล้วแต่สิเปรียบเทียบเพื่อให้เกิดความเข้าใจซื่อๆ ดอก เนี่ย เมื่อไม่มีรูป นามก็ดับ เพราะว่าคำว่าไม่มีรูปคือไม่คิดถึงรูป นามก็บ่ฮู้ว่าสิเว้ากันว่าจั่งใด เพราะบ่มีชื่อแทนรูป และวิญญาณหมายถึงความรู้สึกรับรู้แห่งความพอใจและไม่พอใจ เกิดไม่ได้ ภพดับ เนี่ย รูป นาม วิญญาณ ดับ นี่คือเห็นความเกิดดับเป็นธรรมดา เฮาก็เลยอยู่แบบธรรมดา ธรรมดา แต่ว่าบัดนี้ ทุกคนอยู่ในชีวิตปกติอยู่ เพิ่นให้อยู่กับหยัง ก็ให้อยู่กับลมหายใจเข้าออกมั่ง แล้วก็อยู่ในความรู้สึกแห่งการ ถ้าอยู่โดยธรรมดาเด้อบัด รู้จักแล้วการอยู่โดยลมหายใจ รู้จักแล้วบัดนี้ แต่ว่าการใช้ชีวิตปกติ อยู่แบบธรรมดา คือความคิดความนึก ไม่นึกถึงอดีต ไม่นึกถึงอนาคต แต่ว่าใช้ชีวิตอยู่ในปัจจุบัน ย่างไปก็ย่างไป ก็เหลียวซ้ายเบิ่งขวาตามนั่นตามนี่ ตามที่มันเห็นในปัจจุบันเอง แต่เห็นต้นไม้นั่นนี่เป็นธรรมดา บางคนเห็นซัว เห็นต้นสัก แต่ว่าบ่ไปคิดถึงต้นสักในอดีต แต่ว่าต้นสักตอนนี้มันอยู่ในเดี๋ยวนี้ ก็เห็นแล้วก็แล้วไป คือเห็นแล้วไม่คิดนึกปรุงแต่งต่อในสิ่งที่เห็น ต้นไม้ ภูเขา น้ำ ดิน ของปลูกฝังต่างๆ บุคคล สัตว์ สิ่งของมากมาย ก็เลยว่าอยู่ในปัจจุบันแบบธรรมดา อยู่โดยไม่ต้องไปคิดนึกปรุงแต่งในความที่อยากให้เปลี่ยนไปดังที่คิด คำว่าที่คิดนี่คือ คนคิดต้องคิดถึงอดีตเบิดนั่นแหละ อนาคตคิดถึงบ่ได้หรอก มีแต่ความอยากให้เป็นซื่อๆ คำว่าอนาคต เอาอดีตมาปรุงไปให้อนาคตเป็นแบบนี้ อนาคตบ่ทันเกิด นั่นแหละ อดีตกับอนาคตเลยบอกว่าให้มันเป็นสิ่งเดียวกัน แต่เฮาเข้าใจว่าอยู่แบบธรรมดา ธรรมดา อยู่แบบในปัจจุบันธรรมดา ถ้าขับรถก็ขับรถไปธรรมดา บ่ได้คิดนึกว่า เฮารู้อยู่ว่าเฮาสิไปกาฬสินธุ์ เฮาสิไปกรุงเทพฯ เฮาก็คิดว่า มื้อนี้สิไปกาฬสินธุ์ ก็จบไปเลยบัดนี้ ก็ไปตามปกติธรรมดา ไปโดยปัจจุบันขณะธรรมดา บ่ได้คิดนึกอย่างอื่น ความเว้าอันอื่นๆ บัดนี้เวลาคนเฮาคุยกันเรื่องนั้นเรื่องนี้ เรื่องใดก็ช่าง เฮาสิบ่ปรุงแต่งให้มันเป็นไปดังที่เราเคยยึดมั่นถือมั่นเอาไว้ ว่าดี ว่าเลว ว่าบุญ ว่าบาป ว่าผิด ว่าถูก เฮาสิบ่ตัดสินอันนั้นเด้ ก็เว้ากันไปธรรมดา เหมือนกับเว้าบ่มีทุกข์ บ่มีอิหยังละ สวนเสเฮฮาเป็นธรรมดา แต่ว่าบ่มีอารมณ์เข้าอยู่ในหั้น วิญญาณเกิดไม่ได้ อยู่แบบธรรมดาโดยปกติ คือคนทำงาน คนทำงานเนี่ยก็ทำงานไป คือบ่ได้ไปคิดอดีต ถ้าบ่คิดถึงอดีต อนาคตมันก็บ่เกิด เพราะมันอยู่ในปัจจุบัน พวกทำงานก็คือกัน พวกเจ้าก็ทำงานธรรมดา ครูมีหน้าที่สอนหนังสือก็สอนในประจำวันนั่นแหละ บ่ต้องไปถึงอดีต บ่ต้องไปนึกถึงอนาคต บ่ต้องไปว่างกับมัน นี่คือคนอยู่ธรรมดา ปลูกต้นไม้ก็เฮ็ดไป รดน้ำต้นไม้ก็เฮ็ดไป พวกปลูกผักก็ปลูกไปในนี่แหละ ในปัจจุบันนี่แหละ คืออย่าออกไปคิดถึงอดีตนะ การคิดถึงอดีตก็ต้องอาศัยรูปทั้งเบิดนั่นแหละ เมื่ออาศัยรูปแล้วก็ต้อง อาศัยสื่อขึ้นมาเว้า เว้าเพื่อเปรียบเทียบให้เกิดความเข้าใจซึ่งกันครับ ว่าอยากเฮ็ดจั่งซั้นจั่งซี้ โอ้ย อันนั้นอันนี้นั่นแหละ มันก็วิญญาณเกิด วิญญาณหมายถึงรับความรู้สึกนั่นล่ะ วิญญาณก็เลย ความรู้สึกในความพอใจและไม่พอใจนั่นแหละ ถ้าเฮาเข้าใจว่าเฮาอยู่ปัจจุบันนี่กาย ถ้าเฮาอยู่ในกาย มันสิรวบรวมเป็นหนึ่งเดียวกันได้ทั้งเบิดน่ะ บ่ว่าสิอยู่ในลมหายใจ บ่ว่าสิอยู่ในการทำการทำงาน เดิน กิน หรือทำงาน หรือสวดมนต์ หรือไหว้พระ หรือเดินจงกรม หรือหยังก็แล้วแต่ มันสิอยู่ในปัจจุบัน กาย เวทนา จิต จิตมันบ่ออกไปคิดแหม มันก็อยู่ในปัจจุบันนี่แหม มันบ่ออกไปคิด มันบ่ไปอาศัยรูปบุคคลสัตว์สิ่งของทั้งหลายไปหา อนาคตมันก็เลยเกิดบ่ได้ นั่นแหละ รูปก็ดับ นามก็ดับ วิญญาณก็ดับ ถ้ามันดับแล้วก็บ่มีหม่องเกิด แล้วก็บ่มีหม่องไป บ่มีหม่องมา บ่มีเกิด บ่มีดับพร้อม จักว่า เกิดเพราะว่าไปคิดถึง ถ้าคิดถึงแล้วมันก็ต้องดับ เพราะว่าคิดถึงนั่นเอง นั่นแหละ จึงบอกว่าถ้ามันเป็นอยู่ในนี่คือบ่มีเกิด บ่มีดับ บ่มีผิด บ่มีถูก บ่มีบุญ บ่มีบาป คนผู้นั้นสิรู้เฉพาะตนเองหรอก คนผู้นั้น นะ จึงบอก พยายามสโลว์ รีเพลย์ อธิบายซ้ำแล้วซ้ำอีก ซ้ำๆ ซากๆ นะครับ เพราะว่านิพพานมันอยู่เอื้อมอ้อมนี่ มันอยู่ใกล้ๆ นี่ มันอยู่นำเฮานี่ บ่ได้เอื้อมดอก ให้มีสติอยู่ในกาย คิดนึกแต่เฉพาะกาย บางทีก็คิดนึกอยู่กับลมหายใจมั่ง บางทีก็อยู่ปัจจุบันในขณะที่ทำงานมั่ง จิตมันบ่ไม่หายไปไหน เลยว่าจิตในจิต พบจิตแล้ว เห็นจิตแล้วก็เห็นในลมนั่นแหละ ถ้าจะหลายคนบ่ทันเข้าใจเด้อ เห็นว่ามันอยู่ในลมก็พอ อยากบ่ล่ะ แค่นั้น คำว่าธรรมคือสภาพทั้งหลายทั้งปวง สิ่งทั้งหลายทั้งปวง ในรูป ในรส ในกลิ่น ในเสียง กระทบสัมผัสทางตา ทางหู ทางจมูก ทางลิ้น ทางกาย รู้สึกเฉพาะกายเท่านั้นเอง แต่จิตไม่คิด ไม่นึก ไม่ปรุง ไม่แต่ง ไม่มีที่เกิด ไม่มีที่ดับ ไม่มีที่ไป ไม่มีที่มา มันบ่มี เพราะว่าวิญญาณมันเกิดบ่ได้ ความรู้สึกมันเกิดบ่ได้ มันเกิดบ่ได้ เพราะว่ามันบ่คิดบ่นึกถึงนั่นเอง นั่นแหละ เพิ่นจึงว่าวิราคะมั่ง รูปราคะก็ต้องอาศัยรูปคือเก่าเนาะ อรูปราคะ อันนั้นล่ะนามมันที่มันคิดนึกปรุงแต่งในความรู้สึกเป็นแบบนั้น นั่นแหละวิญญาณก็เกิด ทุกอย่างแนบใส่กันเบิดเด้นี่ มันเร็ว บัดนี้เลยมาแยกให้เบิ่ง รูป นาม วิญญาณ นี่ ภพชาติก็อยู่ในวิญญาณ เนี่ย ภพเกิดก่อนชาติ สมมุติว่าเฮาตายตอนนั้นปุ๊บ ไปในขณะที่อารมณ์ไม่ดี ลงนรกเลย นั่นแหละชาติแปลว่าเกิด บัดนี้ ใหญ่ขึ้นเลย ใหม่เขาเลย จั่งซั้น บอกว่าทุกคนบ่ต้องรู้หยังมาก รู้ลมหายใจ ใจว่าล่ะ มันสิใส่ซื่อวางได้ก็ช่างเถอะ รู้ลมหายใจ ถ้าผู้ใดเฮ็ดแบบนี้ได้นะ เอเสวันโตทุกขสะ วิญญาณดับไปทุกข์เกิดขึ้นไม่ได้ เอเสวันโตทุกขติ ทุกข์จะเกิดขึ้นมาจากไหนกัน วิมุตติ บัดนี้เข้าสู่ความไม่มีเกิดไม่มีดับ เข้าใจบ่นี่ บ่เกิดบ่ดับเด้ มีแต่ว่าว่าง แต่ว่าว่างก็บ่แม่นว่า มันเป็นสมมุติเว้าซื่อๆ ดอก นั่นแหละ ผู้ใดเคยเป็นจั่งซั้นได้ก็เข้าใจเองเท่านั้นแหละ แต่ว่ามันเร็วเกินที่เฮาสิเอามาแช่ไว้ได้นะ เฮาเอามาแช่เอาไว้นี่ มันเร็วเกิน ในระหว่างความเกิดดับ คิดถึงบ้าน คิดถึงคนนี่ มีในระหว่างกลางนี่แหม มันสั้นโพด จึงเทียบว่า ในร้อยความคิดของต่อวินาที บ่แม่นร้อยแหม ล้าน มันเร็วขนาดนั้น นี่แหละ ยังว่า วันนี้ทุกคนเกิดความเชื่อมั่นในตนเองซะ ศรัทธานุสารี เกิดความเชื่อมั่นในตัวเอง ธรรมานุสารี กับธรรมคือความเป็นจริง ที่ตัวเองได้รู้ได้เห็นนี่แหละ เชื่อมั่นตัวเองว่าทุกอย่างเกิดดับ ไม่แปลเป็นอื่น มันต้องเป็นเช่นนั้นแน่นอน เป็นความเกิดเป็นความดับเท่านั้นเอง สัตว์ทั้งหลายที่เกิดแล้วมันไม่ดับ เพราะว่ามันคิดนึกปรุงแต่ง บ่ดับภพ คำว่าไม่ดับ ภพก็คือวิญญาณพวกเจ้าไปคิดเองนั่นแหละ นั่นแหละ ถ้ามั่นใจคำว่าธรรมานุสารีนี่ สิ่งทั้งหลายทั้งปวงมีความเกิดขึ้นเป็นธรรมดา เห็นไหม เห็นตามความเป็นจริงเด้ ธรรมานุสารีนี่ เห็นไปตามความเป็นจริงว่าสิ่งทั้งหลายทั้งปวงมีความเกิดเป็นธรรมดา มีความดับเป็นธรรมดา คำว่าอันบุคคลทั้งหลาย หรืออันเราไม่ควรเข้าไปยึดมั่นถือมั่น ที่จริงมันว่างบ่แฮงแหละ แต่ว่าเป็นคำเว้าที่เพิ่นแนะเฮาซื่อๆ เด้ นั่นแหละ ถึงบอกว่า เอโส เอโส วันเต ทุกขติ ทุกข์ย่อมเกิดขึ้นไม่ได้ เพราะไม่มีการคิดนึก เมื่อไม่มีการคิดนึกแล้ว นามก็ย่อมเกิดขึ้นไม่ได้ วิญญาณก็เกิดขึ้นไม่ได้ ดับ จั่งซั้นแหละ ว่าทุกคนบัดนี้ บอกวิธีมันก็แค่คือเก่านั่นแหละ ลมเด้อ บอกแล้วว่า ถ้าเฮานั่งอยู่ ยืนอยู่ นอนอยู่ อยู่กับลมหายใจเถอะ สติอยู่กับลมหายใจ ถ้าเราทำงาน ก็อยู่ทำงานในปัจจุบัน ปัจจุบันในขณะที่เฮาเฮ็ด คำว่าปัจจุบันในขณะ ในการเคลื่อนไหวกาย กิน ดื่ม ต่างๆ หรือทำงาน เฮ็ดหยังก็แล้วแต่ ก็อยู่ในวงงาน คำว่าอยู่ในวงงาน คือความคิดก็อยู่นำเด้ เข้าใจบ่นี่ ความคิดบ่ได้ไปหาบุคคลสัตว์สิ่งของอันเป็นอดีต ถ้ามันบ่คิดอดีต อนาคตมันก็ปรุงแต่งไปบ่ได้ มันก็บ่มีแนวมาเว้าดอก คำว่านามนี่มันบ่มีแนวมาเว้า มันบ่คิด เข้าใจบ่นี่ บ่มีแนวมาเว้า ความรู้สึกก็เลยเกิดบ่ได้ แต่ว่าอยู่นี่แหละ แต่อยู่ในความรู้สึกอันเป็นปัจจุบัน มีร้อน มีหนาวเป็นธรรมดา แต่ว่าบ่ไปปรุงแต่งร้อนแต่งหนาวในอดีต ร้อนแม่มึงแท้ น่าสิหนาวคือตอนนั้นไปอดีตแล้ว นั่น จั่งซั้น นั่นแหละ ว่าพยายามอยู่กับลมโลด ผู้ใดตายในลมนี่ บอกตลอดเด้ อย่างน้อยๆ อย่างน้อยๆ ว่าได้อนาคามีคือน้อย อนาคามี คือเว้าฟังเป็นตาง่าย ง่ายตั๊วมันเฮ็ด ถ้าบ่เฮ็ดเนี่ยมันยากโลด เพราะว่ามันคิดเอา นั่นแหละ นักทฤษฎีบ่เข้าใจดอกหมู่นี้ นักทฤษฎี เจ้าสิเว้ามาบ่ถืกจักอย่าง แม่นเว้ามาอย่างนั้นก็ซ่าง เพราะว่าเจ้าของบ่เคยเป็น เลยบอกว่ามันเป็นความรู้จำกับความรู้จริงมันหันหลังให้กัน แต่ว่าก็อาศัยความรู้จำจากครูอาจารย์และตำราและอาจารย์นั่นเอง อาศัยอยู่ แต่ว่าให้ถิ่มเด้ ให้ถิ่ม ฮู้แน่ เพิ่นว่าให้รู้ลมเข้าแบบออกแบบนี้ ความรู้จำมันไปคิดนึกเอาบัดนี้ ถ้าความสงสัยเกิดขึ้นมากมายในหั่น แต่ว่าความรู้จริงเนี่ย นั่งอยู่กับลม เฮ็ดไปกับลม เดินกับลม เฮ็ดไปเฮ็ดมาแล้วมันสิเริ่ม มันสิเข้าใจ เอ้า ในระหว่างช่วงนี้เป็นแบบนี้ ในระหว่างช่วงนี้ มันสิอธิบายเฉพาะตนดอก มันไปอธิบายกับคนอื่นบ่ได้ แบบหมายถึงว่าถอดความรู้สึกใส่ปึ๊บบ่ได้นะ มันเอาร้อนเอาหนาวให้กันบ่ได้ แหละ มันหนาวก็หนาวแต่ในตน ร้อนก็ร้อนในตนนี่นะ มันบ่คือตำบักถั่วเด้ ยังว่าแบ่งกันกินเบิ่ง เพิ่นว่าเจ้ากินเป็นแนวใด ผู้หนึ่งว่าพอดีเนาะ ผู้หนึ่งว่า โอ้ย จางโพด เอาน้ำปลาใส่อีกแน่ ผู้หนึ่งก็ว่าเข้มโพดนี่ นั่นแหละ แต่อันนี้เป็นของเฉพาะเฮาเลย นั่นแหละ บ่ต้องไปสนผู้อื่น สิเน้นตรงนี้เป็นของเฉพาะเด้อ บ่ได้ขึ้นอยู่กับผู้อื่นมายืนยันตัดสินให้เจ้าว่าเจ้าพ้นหรือบ่พ้น ตัวเองนั่นแหละที่รู้เอาเองว่าพ้นหรือบ่พ้น ตัวเองนั่นแหละสิรู้เอาเองว่าเห็นหรือบ่เห็น การเห็นในสิ่งที่ไม่มีนี่มันบ่ธรรมดาเด้เนาะ บ่มีตัว บ่มีรูปร่างตัวตน จักสิเอิ้นว่าจั่งใด นั่นแหละ การรู้ในสิ่งที่ไม่เห็น การเห็นในสิ่งที่ไม่มี เรียกว่าล่ะ มันบ่มีในโลกนี้เด้ บ่มีในโลกหน้าพร้อม บ่มีในโลกอดีต บ่มีในโลกอนาคต และก็บ่มีแม้กระทั่งว่าในปัจจุบัน มันเป็นของมันอยู่จั่งซั้น บ่มีเกิด บ่มีดับนะ เอาละ พอ หลายๆ คนที่นักปฏิบัติเด้อ เวลาถึงขั้นว่าจิตมันตั้งมั่น คำว่าจิตตั้งมั่นนี่ ให้เอาง่ายๆ ซะว่าเฮาอยู่ในลมหายใจ กับจุดอุณาโลมได้ มันตั้งมั่นอยู่ตรงนี้ แล้วสิเกิดความสงสัย เวลาอาการปีติต่างๆ เกิดแทรกซ้อน ปีตินี่เฮาสิจับเอาปีติเดียวเป็นหลัก เป็นหลักเลย รู้ลมหายใจเข้าออก แล้วก็เอาปีตินิ่มๆ นวลๆ ตึงๆ นึบๆ อยู่ระหว่างกลางคิ้วกับหน้าผากก็พอ ให้เอาแค่นี้ นั่นเอิ้นว่า เรียกว่า มีอารมณ์ที่เป็นหนึ่ง คำว่าอารมณ์เป็นหนึ่ง จิต แปลว่า หรือบางทีก็ใช้คำว่า เป็นผู้มีจิตหนึ่ง เป็นผู้มีจิตหนึ่งสำคัญสุดละ อยู่หม่องนี้แหละ จิตหนึ่ง หรืออารมณ์อันเป็นหนึ่ง ตั้งอยู่ ให้เป็นเครื่องอยู่ เครื่องอยู่ของความรู้สึกของเฮาเอง ความอยู่ของจิต เครื่องอยู่ของความรู้สึก เนี่ย ให้มั่นใจอยู่ตรงนี้ ต่อมาบัด ถ้ามันตั้งมั่น ถ้ามันตั้งมั่นแบบนี้แล้ว บางครั้งก็มีอาการขนคิงลุก วื้อ เบิดตัวก็มี เฉพาะท้ายทอยหรือก็งอน ก็มี บนหัวก็มี หลายคนที่ถิ่มความสงสัยบ่ได้ อย่าไปเก็บมาคิดว่านั่นคือหยัง เกิดจากหยัง ดีหรือร้าย ผิดหรือถูก ให้แค่รู้สึกตัวซื่อๆ มันซ้อนกันขึ้นมา บ่ซั้นคำว่านิวรณ์ นิวรณ์นั่นน่ะ คือความลังเลและสงสัย นิวรณ์ ลังเลสงสัย คำว่านิวรณ์ ข้องคา ลังเลสงสัย ข้องคา เกี่ยวข้องอิหยัง อย่าไปดึงมันเข้ามาเกี่ยว เรียกว่าให้แค่รู้สึกตัวซื่อๆ รู้สึกตัวว่าขนคิงลุก ลมเป็นหลักเด้อ ลมนี่เป็นหลักอยู่แล้ว ให้มีความรู้สึกตัวในลมเข้าออก กับระหว่างตึงๆ หน้าผาก หรือนิ่มนวลหน้าผากก็แล้วแต่ อันอื่นๆ มันสิมาพาแทรกซ้อนขึ้นมาดอก ถิ่มบ่เป็น จะไปฮู้จักชื่อมันเฮ็ดหยัง จะไปว่ามันนั่นนี่เฮ็ดหยัง อันความสงสัยตัวนั้นแหละเป็นตัวข้องตัวคา บ่ให้เข้าถึงความสงบได้ ความสงบบ่ต่อเนื่อง ว่าง่าย ความสงบบ่ต่อเนื่อง สิบ่ต่อเนื่อง นั่นแหละคือว่ามันบ่ไปถึงไหน มันบ่ได้ไปถึงไหนดอก แต่ว่าความสงบเฮาเองบ่ต่อเนื่อง เนี่ย บาดนี้มีการโยก การสั่น โยกก็โยกนิ่มๆ ดอก โยกเนี่ย โยกซ้ายโยกขวา โยกหน้าโยกหลัง จั่งซี้ ก็สิมีความสงสัยอีก นั่น แปลงซั่นเด้ จั่งว่าแค่ผ่านนิวรณ์ได้ มันก็เลิศแล้วเดี๋ยวนี้ อันทุกอย่างที่ปฏิบัติมาทั้งเบิดนี่ นิวรณ์ก็โตกิเลสคักๆ นั่นล่ะ นิวรณ์ก็ดี มันเริ่มต้นด้วยกามฉันทะ กามนิวรณ์นั่น แล้วก็มีวิจิกิจฉาน่ะ เป็นจั่งซั้น แล้วก็ปฏิฆะ ปฏิฆะแปลว่ามีความอาฆาตแค้นหรือบ่พอใจอันใดอันหนึ่ง ลังเลสงสัยหงุดหงิดอึดอัด แล้วก็คิดฟุ้งซ่านไปทั่วทีปแดนนั่น ต้องให้จับหลักเดียว เป็นผู้มีจิตหนึ่งที่เพ่งอยู่ในอารมณ์ที่เป็นหนึ่ง เรียกว่าจิตตั้งมั่นล่ะ ตัวนี้เอาแค่นอกๆ นี่เด้ มันบ่ได้ลึก แล้วมันก็บ่ได้ตื้น มันอยู่พอดีปานกลางส่ำนี้ แม่นสิโยกสิสั่นก็รู้สึกโตแค่ว่าโยกว่าสั่น แม่นสิขนคิงลุกขนหัวลุกก็รู้แค่นั้นเอง คืออย่าเอาความคิดเข้าไป อย่าไปคิดหาเหตุผลกับมันแหม อย่าไปคิดหาเหตุผลแล้วก็ไปสรุปผล ดีหรือร้าย บ่ต้อง นั่นแหละตัวรั้งอย่างดีที่สุด อย่างยอดเยี่ยมเลยล่ะ นิวรณ์ห้านั่นแหละ รั้งบ่ให้ตั้งในความตั้งมั่นไป บ่ว่าสิเป็นแสงพริบๆ แป๊บๆ ก็ซ่างมัน หรือมีคนคล้ายๆ เวลาสิสวดมนต์ เวลาสิทำสมาธิอัน โดยท่านั่ง หรือท่าหลับตา หรือสวดมนต์ ยืนเดินนอนนั่งนั่นแหละ อาจสิคือจั่งเห็นอิหยังอันใดอันหนึ่งแวบผ่านหางตาไปมั่ง หน้าไปมั่ง คือในลักษณะที่เฮาบ่ได้ตั้งใจเบิ่งมันนะ คือมันแวบไปแวบมานี่ นี่ก็บ่ต้องไปสนใจว่าคือไผ คือหยัง บ่ต้องไปสงสัยดอก นั่นแหละ ส่วนมากคนที่มาข้องคาอยู่แค่ส่ำนี้แหละ บ่ได้ยาก บ่ได้อิหยังมากมายเด้ ข้องอยู่นี่แหละ เกี่ยวอยู่นี่ อยากฮู้ชื่อมันคือหยัง ร้ายหรือดี ไปนี่นะ เนี่ย มันก่อให้เกิดอารมณ์พอใจกับไม่พอใจสองอย่าง มันจะเกิดอารมณ์นี่แหละ ว่าเจ้าสิคิดสงสัยหนึ่ง แบบว่าเลยรำคาญ เลยหงุดหงิด เลยอึดอัด เลยบ่ตั้งมั่นโดยนานๆ กำลังจิตเลยบ่พอ กำลังสมาธิ พลังงานเลยบ่พอ ก็ว่าได้ เป็นจั่งซั้น เพราะว่ามันถูกรั้งไว้ ถูกรั้งไว้ ก็เจ้าของได้เป็นผู้ไปคิดเอาเข้ามาสงสัยเอาเอง โยกก็ให้รู้ว่าโยก ใส่ความรู้สึกหยุดได้ โยกหน้าโยกหลัง ขนคิงลุกก็แค่ให้รู้สึกแต่ว่าขนคิงลุก บ่ต้องไปหาชื่อมัน จะไปถามว่าคือหยัง เกิดจากหยัง เป็นหยัง ร้ายหรือดี นั่นแหละ คำว่านิวรณ์แปลว่าความลังเล ความสงสัย ความข้องเกี่ยว เป็นตัวรั้งอย่างดีเลย สิไปประสาหยังกับพวกอัน นี่ขนาดนอกๆ เลย หรือว่าบัดนี้บางทีเฮาเห็นนิมิตต่างๆ อันเกิดขึ้นเป็นเรื่องราว เป็นเรื่อง เป็นเรื่องนั่นแหละ จบเป็นเรื่อง จบเป็นเรื่อง เป็นเหตุการณ์ เหตุการณ์ไปจั่งซี้นะ ก็บ่ต้องไปนำมาคิดสงสัยอิหยังมันดอก บ่ต้องไปหาสรุปผลว่าผู้ใดคือผู้ใด เจ้ากรรมนายเวรบ่ ผีบ่ หรือเป็นญาติเฮาบ่ นั่นนี่ แล้วก็เป็นเรื่องเด้บัดนี้ นี่แหละพวกนี้สิตกล้อมากที่สุด พวกว่าไปเห็นนิมิตจังซั่นสิ ผู้นี้เคยเกิดเป็นญาติกู ผู้นี้เคยเกิดเป็นลูก เคยเกิดเป็นผัว เคยเกิดเป็นเมีย นำคิดค้นหากันเด้บัดนี้ โอ้ ออกไปบักใหญ่เด้น่ะ ไกลสุดกูเลยบัดนี้ บ่ได้ ต้องนำ ต้องไปแก้ ต้องไปปรับภพภูมิ ต้องไปซอยเหลือเขาให้พ้นจากหม่องหั้นหม่องนี้ ถืกหลอกเบิดเด้อ ถืกหลอก นั่นแหละนิวรณ์ เครื่องรั้ง เครื่องกังวล เครื่องข้อง เครื่องคา เครื่องบ่ทำให้เกิดความสงบได้ ทำให้จิตบ่ตั้งมั่นได้ ทำให้จิตไม่มีอารมณ์ที่เป็นหนึ่ง นั่นแหละ พวกนิมิตหลายๆ นั่นนะ เว้าอย่างหนึ่งก็คือพวกคิดมาก ประสาทก็แม่น นั่นละบาป รู้จักบ่ล่ะ ละถิ่มให้โลด การละนี่บ่แม่นว่าไปคิดเพื่อสิให้เหตุผลแล้ว รู้แล้ว รู้แล้วสิหายสงสัย บ่ ยิ่งเป็นการเคยชินหนักไปกว่าเก่าอีก รู้แล้วปุ๊บ เรื่องใหม่เกิด ไปนำหาให้มันสรุปได้อีก เรื่องใหม่เกิดไปเรื่อยเด้ มันเกิดไปเรื่อยเด้ อันนิมิตหรือเรื่องราวต่างๆ เป็นเหตุการณ์ เป็นบางเหตุการณ์มั่ง เป็นเรื่องสรุปเลยก็ได้ เป็นบางเหตุการณ์มั่ง เป็นขั้นเป็นตอนมั่ง คือเฮานั่ง บางอย่างก็เกิดเป็นคือจั่งเฮาเบิ่งหนังจนจบเรื่อง บางอย่างก็เป็นตอนซื่อๆ เฮาไปข้องไปคาหยัง จั่งว่ามันบ่ได้ต่างจากฝัน อดีตคือความฝัน เข้าใจบ่ล่ะ ก็ฝันน่ะ ตื่นขึ้นมายังมาฝันทั้งๆ ที่ยังตื่นอยู่พร้อมบัดนี้ นี่ลึกล้ำเข้าไปอีก ถิ่มให้เบิด เพราะว่าหยัง กำลังมันบ่พอ ว่าเฮาจ้องหน้าจ้องตา ตั้งแต่สิหาคำตอบ รู้จักว่า สิไปหาแต่คำตอบว่าคือหยัง แต่มันรู้ซื่อมันแล้ว ได้คำตอบสรุปผลลงได้แล้ว ทุกข์พวกเจ้าหายไปบ่ พวกเจ้าก็ไปค้นตัวใหม่ขึ้นมาใหม่คือเก่านั่นแหละ นั่นคือโดนหลอก เข้าใจบ่ ถูกหลอกไม่ให้จิตตั้งมั่น บ่ให้เกิดมีกำลัง จิตบ่มีกำลัง เลยเอิ้นบ่รู้ทัน บ่รู้ทันอุปาทานเด่น บ่รู้ทันอุปาทาน ที่มันลึกๆ อยู่ในตนเองนั่นแหละ คำว่าอุปาทาน สิ่งที่เคยยึดมั่นถือมั่นเอาไว้ ในความเห็นแต่ของ ในสิ่งที่เคยได้ยินได้ฟังมา ในสิ่งที่ตัวเองพอใจนั่น แล่นเข้าหานิวรณ์ตัวกามฉันทะเนาะ เลยบอกว่าทั้งสามอย่างนี่เลยเป็นอัตตาตัวตน เรียกว่าอัตตวัตถุปาทาน แสดงความรู้สึกขึ้นมา นั่นแหละอัตตาตัวตนของเฮาในขณะที่เฮากำลังคิดนึก แล้วเกิดพอใจมั่งบ่พอใจมั่ง อัตตะคืออัตตาตัวตนนั่นเอง วัตถุหมายถึงสิ่งที่เฮาเว้าออกมา ปาทานคือยึด แต่เฮาบ่รู้สึกตัวได้ว่าเฮากำลังยึดมั่นแบบใด ความรู้สึกนั่นแหละ เรียกว่าอัตตวัตถุปาทาน ยังมีตัว ยังมีตน ยังมีหม่องเกิด ฉะนั้นว่าให้ทุกคนนั่นน่ะ เห็นหยังก็ซ่าง อย่านำเข้ามาคิด อย่านำเข้ามาคิดหาผล หาเหตุ หานั่น หานี่มันนะ ให้รีบละเลย รีบละนี่คืออยู่กับลมเท่านั้นแหละ คำว่าละนี่คืออยู่กับลม คำว่าละบ่แม่นรู้แจ้งโดยใช้ความคิดสรุปผลเด้ คำว่าละนี่ ละนี่คืออย่าไปคิดถึงเรื่องเก่าๆ เก่าเบิดล่ะ คือฝันเมื่อคืนนี่ ฝันเมื่อคืนนี่ โอ้ย ไปคิดมาได้บัดนี้ ยกตัวอย่างฝัน ฝันว่าหมาไล่ ฝันว่าหมาไล่ในเหตุการณ์ คือสิลอย คือสิเหาะ ลอยอากาศ แต่ว่าลอยช้าๆ หมานั่นก็ไล่ แล้วก็กลายเป็นคนใหญ่ๆ มาคือจั่งสิเซาถึงเฮานี่ เมื่อยขนาดจั่งซี้ บัดนี้ตื่นขึ้นมาแล้ว เอามาคิดต่อ นั่นแหละเอิ้นว่าฝันทั้งๆ ที่ยังตื่นอยู่ ฝันทั้งๆ ที่ยังตื่น ถ้าเข้าใจคำว่า อย่านำมาคิดได้บ่ อย่าเอาอดีตมาคิดได้บ่นี่ ถิ่มเลย อย่าพยายามที่ฟูมันขึ้นมา อย่าไปค้นฟูมันขึ้นมานะ อย่ารื้อฟื้นขึ้นมา บ่แม่นไปรู้เหตุผลทั้งเบิดว่า เจ้ากรรมนายเวรบ่ กูสิตกนรกบ่ กูสิอันนั้นนี่บ่ นั่นล่ะตกแท้ ถ้ากำลังคิดอยู่แนวนั้น จักว่าล่ะ นรกดิบๆ เพราะว่ายังกังวล ยังเร่าร้อน บ่พอใจเด้นั่นน่ะ เกิดความหวาดหวั่นได้บัดนี้ จั่งซั้น จริงๆ นั่นน่ะ มันผ่านแล้วก็ผ่านเลย แล้วก็มาแค่อยู่กับลมหายใจกับอุณาโลมพอ ถ้าพวกเจ้ามีตัวนี้กำลังพอแล้ว มันสิละเอาเองดอก บ่แม่นเฮาไปละโดยการไปรู้ซื่อมัน ไปสรุปผลมันได้เด้ ว่ามันไปรู้ซื่อมันสรุปผลมันได้ ในเรื่องราวและเหตุการณ์ต่างๆ ภาพนิมิตฝัน แสงสว่างปิ๊บๆแป๊บๆ นี่ พี่ให้เข้าใจตัวนี้ ตัวความรู้มันแท้นั่น เวลาใดก็ช่างที่เราหยุดคิดนึกปรุงแต่งแสวงหาในความอยากได้อยากเป็น นั่นแหละมันละแล้ว มันดับเบิดเลย พี่เห็นทุกสิ่งทุกอย่างว่าเป็นอนิจจังอนัตตา อันนั้นเป็นแค่เครื่องขวากหนามที่จะต้องผ่านเครื่องขวางมาเด้ ถ้าสิสรุปจริงมันสรุปเลยดิ สัมมาทิฏฐิคือความเห็นตามความเป็นจริงแล้ว มันเป็นจริง คนเฮาแต่บ่คิดบ่นึกอิหยัง มันบ่เกิดนี่เนาะ นี่คือสรุปแล้ว สรุปได้อยู่ แต่ว่าสิเฮ็ดได้จริงหรือบ่จริงต่างหาก เฮ็ดได้หรือบ่ได้นี่อยู่ที่ลมหายใจ บอกว่าทุกคนน่ะเป็นผู้มีจิตหนึ่งที่เพ่งอยู่ ตั้งอยู่ในอารมณ์ที่เป็นหนึ่ง ลมหายใจนี่กับอุณาโลมพอ อันส่วนเรื่องราวต่างๆที่มันผ่านมานี่นะ อย่าไปนำมาคิด ภาพฝันก็อย่านำมาคิด ขนคิงลุกอย่างอื่นก็อย่านำมาคิด โยกสั่นส่ายก็อย่านำมาคิดนะ แต่มันรู้สึกอยู่ดอก พวกเจ้าสิเฮ็ดให้มันหาเหตุผลหยัง เหตุนั่นแหละผลคือพวกเจ้ายังกังวลยังข้องยังคานั่นเอง ถิ่มความสงสัยให้มันได้ มันได้คำตอบแล้วก็ซ่างเด้ แซมเลยมันสิชินเฮ็ดให้เฮาอันอิหยังก็ซ่าง กูต้องรู้ให้ได้เด้ ได้คำตอบเรื่องนี้แล้วก็ไปหาคำตอบเรื่องใหม่ เรื่องใหม่ อันใหม่ ความรู้สึกใหม่ ขนลุกวื้อขึ้นมา ขนลุก เนื้อหนังกระตุกขึ้นมา แม่นหยัง เกิดจากหยัง ต้องให้ได้คำตอบ บ่ซั้นกูบ่ยอม อันนั้นแหละเอิ้นว่าพวกเจ้าข้ามบ่ได้นะ นั่นแหละนิวรณ์ แปลว่ากังวล กังวลสารพัดนึกเลย ต้องรู้ให้ได้ ที่จริงเขาละรู้ ละความเห็นทั้งเบิดเด้ เวลาใดก็ซ่าง ถ้าเฮาถิ่มความคิดบ่ได้ ยังมีคิด เกิดคือเก่า เอาง่ายๆเลย นั่นแหละอสังขตธรรม อ แปลว่าไม่ สังขะแปลว่าสังขาร ไม่คิดนึกปรุงแต่ง หยุดคิด หยุดคิดให้ได้ ในสิ่งทั้งหลายทั้งปวง คำว่าธรรม อสังขตธรรม หยุดคิดนึกปรุงแต่งในสิ่งทั้งหลายทั้งปวง รวมเบิดเลยทั้งหลายทั้งปวง คือทั้งเบิดที่พวกเฮาสัมผัสกระทบมานี่ล่ะ บ่ว่าสิฝัน บ่ว่าสินั่งเห็น นั่งเห็นกับฝันนั่นแหละ เทียบเอาง่ายๆโลด ฝันบ่มีสติ ฝันนี่ ตื่นมาแล้วจั่งมาเรียงลำดับและเหตุการณ์เอา แต่ว่านั่งเห็นมีสติอยู่ รู้อยู่ ก็ต้องถิ่มคือเก่า แต่นั่งเห็นบัดนี้เอามานำนึกต่อ ก็ส่ำกันกับฝัน จึงว่าถิ่มเบิด มันบ่จริงจักอันจักอย่างเด้นั่นนะ มันเป็นแค่ว่าเห็นแล้วก็แล้วไป นั่นแหละอันที่ว่าเห็นแล้วปุ๊บเลยมาติดตาตรึงใจ ต้องพยายามรู้คำตอบ ต้องไปค้นหา อันนั้นมีจริงบ่ อันนี้มีจริงบ่ จริงแล้วมันก็สร้างเรื่องใหม่ขึ้นมาคือเก่า ถึงว่าต้องหยุดคิดนึกปรุงแต่งให้ได้ ให้มั่นใจในคำว่าเป็นผู้มีจิตหนึ่ง เพ่งอยู่ ตั้งอยู่ในอารมณ์ที่เป็นหนึ่ง ตั้งอยู่ในลม ความรู้สึกเป็นหนึ่งก็คือแค่อุณาโลมพอ เฮาเอามาตั้งไว้หม่องนี้ จึงบอกว่าให้ทุกคนหาวิหารธรรมแห่งตนไว้ วิหารแปลว่าที่อยู่นะ ที่อยู่ เพิ่นเว้าภาษาว่าวิหารธรรม ที่อยู่แห่งธรรม ที่อยู่แห่งความสงบจิต วิหารแปลว่าที่อยู่ หลบหนีออกจากสิ่งทั้งหลายทั้งปวงก็ว่าได้ คำว่าธรรม ที่อยู่นะ ที่ให้มันห่างออกจากสิ่งทั้งปวงทั้ง วิหารธรรมเนี่ย แปลนี่ก็หลอนแหลกแล้วเด้ ยังจะประสาทไปเด้อ ไผก็ดี บ่มีผู้ใดมากล้าแปลปานนี้เด้ ถอดหลอดเบิดกระดูก ป่นกระดูกออกเป็นผุยผงเลย ก็สิเทียบเรื่องคำแปลนี่ ย้านบ่เข้าใจนั่นแหละ ยังสิมาสงสัย ผมก็เป็นแนวนี้ซั่น กูเป็นแนวนี้ซั่น มึงได้เป็นทุกชาติพู้นแหล้ว ถ้ามึงบ่ถิ่ม หลายๆคนเด้อ ถิ่มให้เบิดเลย ต้องเบิดความคิดในความอยากได้อยากเป็นนั่นแหละ มันจบอยู่หม่องนี้หนึ่งเด้ บ่แม่นสิไปอยู่ลึกขึ้นไป ปึ๊บ ไปฌานสี่แบบบ่เห็นหยังเลย แต่ว่าสว่างว่าง นั่น พวกเสพติดจั่งซั่น เหมือนกันกับติดของขลัง เสพติด ถ้าบ่มีแนวนั้น กูเฮ็ดบ่ได้ เป็นบ่ได้ สิเป็นบ้าประสาท เอ้า มันอยู่นอกๆ มันอยู่พอประมาณปานกลางนี่เด้ อันทั้งเบิดนี่ พอประมาณคือลมเข้าออก แล้วก็นึบๆอยู่หัวนั่นแหละ นี่เอิ้นว่าพอประมาณปานกลาง ตัวนี้มันเป็นตัวอุเบกขาแล้ว เป็นผู้มีจิตหนึ่งที่ตั้งอยู่ในอารมณ์ที่เป็นหนึ่ง คืออุเบกขาแล้ว อุเบกขาตัวนี้สำคัญ มันสิเป็นดุจดังว่านายประตูทวารหรือยาม ค อยจับความคิดเจ้าของ อย่าไปดึงเรื่องนั้นมาคิด อย่าไปดึงเรื่องนี้มาคิด รีบละความคิดด้วยการกลับมาลมหนึ่งเด้ นั่นแหละ ว่าสร้างกำลังให้มันถึง มันสิเข้าใจดอก ถ้าคาคิดเอาอยู่นี่บ่มีทาง มันบ่ได้ยากที่ส่ำสิคิดเอา แต่อยากรู้คำตอบ อ่านพระไตรปิฎกจบเบิดหั่น มีเบิดทุกคำตอบ แล้วเบิ่งดูมันสิละได้อยู่บ่ อารมณ์ความรู้สึกพอใจกับบ่พอใจ การคิดทั้งเบิดเป็นเหตุแห่งก่อเกิดอารมณ์ความรู้สึกพอใจบ่พอใจ นั่นแหละ การคิดทั้งเบิดนั่นน่ะ ล้วนแล้วแต่เป็นตัวภพเบิดนั่นแหละ พวกเจ้าคิดไปสูนไปแน่ ดีใจแน่นั่น ภพเกิดอยู่ตลอดเลย เพราะฉะนั้นสิละความคิด หยุดคิด แต่ความรู้ทั้งเบิดเอาไปรวมลงพุ้นก็ได้ สังคตธรรม สัตว์ทั้งหลาย สรรพสิ่งทั้งหลาย เกิดขึ้นจากความคิดนึกปรุงแต่ง นั่น สังคตธรรม อสังคตธรรม เบิดตัณหาและอุปาทาน คือไม่คิดนึกปรุงแต่งในสิ่งทั้งหลายทั้งปวง จบอยู่นี่ นี่ความรู้ล่ะ พวกเจ้า แค่ว่าทางผ่านลักก๊อกแก๊กแก๊กนี่ยังง่ำดึงมาอยู่นี่แหม คือว่าขี่รถไปตามถนน ไปเห็นต้นไม้นั่น โอ้ ต้นแดงนี่คืองามแท้ กูอยากเอาไปเฮ็ดนั่นเด้ นี่ละเอิ้นว่าดึงเข้ามาเป็นอุปาทาน โอ้ ต้นดูต้นนั้นขี้ร้ายเนาะ สู้ต้นแดงบ่ได้เนาะ นี่ละเอิ้นว่าอุปาทาน แต่ว่าทางผ่านพวกเจ้าเก็บเอาเบิดเลย ย่างไป เฮ้ย ก้อนหินก้อนนั้นคือวางอยู่จั่งซั้น เฮ้ย เนี่ย เขาเอิ้นประสาท เข้าใจบ่ล่ะนี่ นี่แหละพวกประสาท ละบ่เป็นเด้พวกนี้ นี่เทียบให้แบบนอกๆให้ฟัง ป้ายนั่นคือเก่าแท้หึ เราขี่รถไปตามทาง โอ้ย ป้ายนั่นคือเก่าแท้หึ อันนั้นแม่นไผหึ เขาติดรูปผู้นั้น เขาโฆษณาหยังหึ เก็บเอาเบิดเลย จากวันนี้ เกิดเบิด เข้าใจบ่นั่น ตายแน่แม่ ตอนนั้นมันสิรู้จักเองดอก มันสิสรุปเองดอก มันก็ไปนรก สรุปว่าไปนรก ก็คือเก่า แต่เขาคือบ่เฮ็ดใหม่ เฮ้ย เสาไฟก็ยังแม่นหยังเนาะ สายอุญุอาญะอยู่ก็พากันเมี้ยน เฮ้ย ตายตอนนั้นแน่แม่ มันสิได้ไปนรก มันสิได้รู้จัก นั่นแหละพวกประสาทเป็นจั่งซั้น ก็เทียบเอาตัวบัดนี้กับทางใน ขนคิงลุกวือ ฮึ คือเป็นแนวนี้ ฮึ เป็นหยังเนาะ กูต้องถามให้ผู้นั้น ถ้าได้คำตอบแล้วมันก็ไปเอาหาคำถามใหม่ รู้จักบ่ มันก็ไปหาคำถามใหม่ มันสิเกิดขึ้นอยู่เรื่อย เพราะฉะนั้นเพิ่นว่าสิ่งทั้งหลายทั้งปวงบ่ อันคำว่าธรรมนี่คือสิ่งทั้งหลายทั้งปวงเลย ถ้ามันมีความเกิดขึ้นเป็นธรรมดา ก็ดับเป็นธรรมดา เจ้าของบ่ให้มันดับ เพราะว่าเจ้าของไปดึงมันเข้ามาคิด มันเลยเที่ยวเกิดอยู่นั่นแหละ ต้องเลิกคิด มันจั่งบ่เกิด เฮ็ดจั่งใดสิเลิกได้ เลิกในลมนั่นแหละ นี่คือวิธีของมัน ลมเท่านั้นเด้ ลมบ่มีความคิดเด้ คือยายลม แล้วบ่มีสมอง บ่มีความคิดอิหยังจั่งซั้น นั่นแหละ มันต้องละออกจากทุกอย่าง ละนี่เป็นแค่คำเว้า ละจริงๆบ่มีคำเว้า บ่มีตัวเปรียบ บ่มีตัวเทียบซะเลยด้วยซ้ำไป นี่เพียงแค่บอกซื่อๆ บอกวิธีมัน อยู่ในลมนั่นแหละ เอา มันเคยเห็นลมนิ่งได้คักๆจักเทื่อหนึ่งแล้วบ่ ทุกคนเคยมีกันแล้วกันนา เนี่ยจั่งซี้ แต่ว่าหังไปจับแนวอื่นมันมา จับทางมันบ่ถืก เพราะว่าไปจับอย่างอื่น เดี๋ยวก็เรื่องนั้นเรื่องนี้เกิดปุ๊บปั๊บ พุ้น ไปอยู่นำเรื่องอื่นๆนอกๆ นั่นแหละ จั่งว่าอยู่แค่นี้แหละ ถ้าเว้าตามพุทธเจ้าว่าเพียงแค่ปฐมฌาน เป็นผู้มีสติรู้อยู่ในการลมหายใจเข้าลมหายใจออก เป็นผู้มีจิตหนึ่งที่เพ่งอยู่ ตั้งอยู่ในอารมณ์ที่เป็นหนึ่ง อันที่สองมันก็ยังว่าเฮ็ดให้ก่อเกิดกำลัง ความคิดบ่เกิด แต่ว่าอุณาโลมเกิดเลย ละความคิดออกไปแล้ว ยังแต่อันอุณาโลมก็ไปอยู่ในความรู้สึกอันอิ่มเอิบซื่อๆ อันที่สามก็เหมือนกัน มันอยู่แค่นี้ มันอยู่แค่นี้แหละ อยู่แค่ปฐมฌาน เป็นผู้มีจิตหนึ่งที่ตั้งอยู่เพ่งอยู่ แล้วจั่งว่าให้ทุกคนแค่อยู่กับลมหายใจนี่ เข้าออกนี่ ความรู้สึกนี่ เกิดหยังขึ้นก็เห็นมันซื่อๆ ได้บ่เดี๋ยวนี้หั้นนะ ยังเว้าอยู่ดูอยู่ เห็นโดยบ่คิดได้บ่ ถ้ามันกำลังสิคิดกลับมาลม แต่ว่าทุกคนต้องฝึกทำให้บ่อย ทำให้มาก ทำให้ชินเด้ อยู่กับลมเนี่ย แล้วมันสิเป็นเอาเองซะด้วยซ้ำไปบัดนี้ บ่คิดเลย เห็นเขาเฮ็ดนั่นเฮ็ดนี่ก็รู้อยู่ว่าเขากำลังตีกัน ฆ่ากัน ยิงกัน หมุ่นอยู่ก็ซ่าง พี้ มันอยู่นำลมเฉย มันก็เบิ่งเฉยๆ นี่แหม นะ คำว่าวางเฉย วางเฉยบ่ได้คิดหยัง ได้เห็นซื่อๆ ได้ยินเรื่องราว ได้รู้ ได้เห็น ได้กลิ่นซื่อๆ เด้ เฉยอยู่ ความรู้สึกบ่เกิด อันตัวรองรับตัวเองแหม นั่นแหละ เอาตัวนี้มารองรับตัวเอง ยืนยันตัวเองเลย ความรู้สึกพอใจและบ่พอใจบ่เกิด นี่ตัวรองรับ นั่นแหละครับ ตัวเป็นเครื่องวัดตัวเอง เจ้าจะรองรับได้สั้นหรือได้ยาวเท่านั้น ถ้าได้ตลอดไปก็เป็นพระอรหันต์เท่านั้นแหละ คนที่ฆ่ากันได้ปาดคอกันตายอยู่ไสก็ซ่าง เรื่องราวของเขา เท่านั้นแหละ มันบ่มีความรู้สึกในความหวาดหวั่นคลานคลาม มันบ่มีแหม เป็นจั่งซั้น ความรู้สึกนี่พอใจกับบ่พอใจ หยังก็แล้วแต่ มันก็เบิ่งอยู่หั่น รู้จักบ่ มันบ่มีชีวิต รู้จักบ่ นั่นแหละ จั่งว่าจะไปสงสัยอันนั้นอันนี้หลาย เที่ยวหาเก็บเอาไปเบิด ว่าแต่เห็นหยังก็เก็บมาคิด ได้ยินเรื่องใดก็เก็บมาคิด ได้กลิ่นอิหยังก็เก็บมาคิด น้ำหอมหยังฮึ เหม็นหยังฮึ คือเหม็นแนวนี้ฮึ นะ อันว่าซั่น ขนคิงลุกซื่อๆก็เก็บมาคิด วับวับแวบแวบ แค่อันหยังประสาทตาก็เก็บมาคิด แล้วเป็นประสาทใจต่อเลย ประสาทตา หลับตาลงมันเป็นพิบๆแพบๆนั่นน่ะ แล้วบัดนี้เลยเป็นประสาทใจ จักว่าล่ะ มันเก็บมาคิด นั่นแหละ ตา หู จมูก ลิ้น กาย กระทบนั่นนี่ เก็บมาคิด อยู่พอส่ำนี่แหละ หยุดคิดจั่งบ่เกิดเด้อ หยุดคิดก็คือหยุดเกิดเท่านั้นแหละ เท่านั้นแหละ พอ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะ มีพวกอันถามว่าอยากเอาลูกเอาหลานมาบวชนำ เฮ็ดจั่งใด ต้องมีค่าใช้จ่ายอันนั้นอันนี้เท่าใด เพิ่นว่า บ่มี มาโลด ส่วนสิใช้จ่ายอย่างอื่นๆ แล้วแต่พวกเจ้า คือเขาสิชิน โดยประเพณีทางบ้าน เขาสิชินว่าต้องจ้างรถแห่ ต้องจ้างหมอพราหมณ์สูตรขวัญนาค ต้องจ้างทำพิธีบายศรีสู่ขวัญ บางหม่อง 300,000 มันเป็นธรรมดาเด้ แล้วก็รวมแล้ว ถ้าบ่เฮ็ดจั่งซั้นก็บ่ได้ บ่ถืก ผิดบ้านผิดเมือง เนี่ย 300,000 400,000 บ่ได้สิว่าสิแล้ว แล้วก็ต้องมีมหรสพครบงานจั่งซั้นจั่งซี้เด้ นี่เขาเจ้าก็เลยอยากฮู้ว่าเฮามีแนวนั้นบ่ หั้นนะ บ่มีเด้อ เฮาสิบวชด้วยความบริสุทธิ์เลย สัตว์ตัวหนึ่งก็บ่ให้ฆ่า บ่ให้ฆ่าสัตว์ เหล้าก็บ่ให้มี หมอพราหมณ์หมอผี สูตรขวัญนาคขวัญหยัง บวงสรวงนั่นนี่ก็บ่ให้มีอยู่นี่ นี่คือเฮาบวชด้วยบริสุทธิ์ บ่ให้สัตว์ตายจักโต บ่ให้มีเหล้ามียาพร้อม บ่มีมาจั่งซั้น มันเป็นที่เขาพากันเฮ็ดอยู่หั่น ที่เฮาเห็นๆ ฮู้ๆ กันอยู่นั่นน่ะ ส่วนมากเป็น บ่ต่างจากการบูชายัญ บูชายัญในสมัยเก่าก่อนมานั่นแหละ มันก็สืบมาแบบนี้ มันก็ผิด มันก็พลิกแพลงแปลงมาตามยุคสมัยมันคือกันเด้ ตะกี้ว่าบูชายัญมีการฆ่าแพะเท่านี้ ฆ่างัวเท่านี้ ควายเท่านี้ แกะเท่านี้ เพื่อสิให้หมู่พวกภูตผีปีศาจมาได้รับเครื่องเซ่นเครื่องไหว้แล้วก็สิกลับมาปกป้องคุ้มครองเจ้าของเอง เนี่ย มันสิเป็นจั่งซี้ ซุมื้อนี้ก็คือกัน บ่ต่างกันดอก เพียงแต่ว่ามันพลิกมา มันกลืนกินมาเรื่อยๆ กลืนกินมา เนียนเข้ามา เนียนเข้ามา ภูตผีปีศาจทางพราหมณ์นั่นแหละ ก็สิว่าแล้วก็ดี แต่บ่เฮ็ดไปตามหมอธรรม ก็ว่า มันคนละเรื่องกันเด้ หมอธรรม หมอพราหมณ์ พวกพราหมณ์ พวกสวด พวกต้องมีบายศรีสู่ขวัญนาค เบิ่งดูนั่นน่ะ เนี่ย ส่ำนี้มันก็ผิดล่ะ บ่บริสุทธิ์แล้วเด้ แค่นี้ ต้องมีเหล้าเด้บัดนี้ ในเครื่องอันนั้น แน่ นี่ก็ผิดอีกแล้วแหม สัตว์ตัวหนึ่งตายก็บ่ได้อีก นี่แหละจั่งว่าเฮานี่ให้บริสุทธิ์เบิดทุกอย่าง บวชด้วยความตั้งใจ บวชด้วยความบริสุทธิ์ใจ บ่มีแห่ บ่มีเครื่องหมอร้องหมอลำ บ่ให้มีแนวนั้น เฮาเบิ่งตามความเป็นจริงมันโลด เริ่มตั้งแต่งานว่าสิจัดการบวชจั่งซั้น เริ่มหางัวหาควายไว้แล้ว หาหมูไว้แล้ว หาไก่ไว้แล้ว หาเหล้าหายา แล้วก็ย่างเลาะหาเบิ่งคน บอกผู้นั้นบอกผู้นี้ เชิญแขกผู้มีเกียรติ เนี่ย นี่คือทางโลก นั่นแหละบูชายัญก็ดี แขกผู้มีเกียรติทั้งหลาย เพื่อสิเข้ามาคุ้มครองเจ้าของเอง ว่าผู้นั้นเป็นนายกนั่นนายกนี่จั่งซี้ แล้วจั่งว่ามันเป็นการบูชายัญไปแล้ว ผิด เริ่มผิดแต่ทีแรกแล้ว มันสิเอาหยังมาได้มรรคผลนิพพาน ของเฮามันต้องมีทางเดียวคือมรรคผลนิพพานเท่านั้น แม้แต่การที่หมู่ภิกษุที่บวชเข้ามานี่แล้ว เฮาก็ยังบ่ให้รับเงิน บ่ทันให้เฮ็ดแนวหมู่นั้น จนกว่าว่าสิเข้าใจตนเอง เข้าใจพระวินัย อันดับต้นแรกต้องศึกษาพระวินัยก่อน เพราะพระวินัยนั่นแหละเป็นเครื่องรักษานักบวช นักบวชจะต้องรักษาพระวินัย แต่ของบ่ทันได้ฮู้จักว่าอันใดควร อันใดบ่ควรเด้ บ่ทันฮู้จัก นั่นแหละ จั่งว่าให้มาศึกษาตรงนี้ก่อน จั่งว่าเฮาปลอดจากพิธีกรรมบูชายัญทั้งหลาย การบวชอยู่ที่นี่บ่มีสัตว์ตายจักโตดอก นอกจากเขาไปซื้อมาตามตลาดตะลี่ที่เขาฆ่ากันเองอยู่แล้ว ผู้ตั้งใจบวชก็บ่มีจิตว่าสิเอานั่นเอานี่มาฆ่ามาครบมางัน ผู้เป็นเจ้าภาพก็บ่ให้มีความคิดว่าสิไปเอานั่นเอานี่มาครบมางัน มาบายสี มาสู่ขวัญ มาสูตรขวัญน่งขวัญนาคอิหยังมันบ่มีดอก นาคก็ดี เฮาว่าผู้เตรียมตัวอุปสมบท เรียกว่าจั่งซี้ ขอรับผ้ากาสาวพัสตร์มาทำให้แจ้งซึ่งพระนิพพานเด้ จุดหมายเฮาอยู่หม่องนี้เด้ นี่แหละจุดหมายอยู่นี่ แต่ว่ามันเป็นคำภาษาบาลี คนก็เลยชินว่าคำขานนาค สวดนาค อันนั้นอันนี้มั่ง คำขานเพื่อรับผ้ากาสาวพัสตร์มาทำให้แจ้งซึ่งพระนิพพาน เข้าใจบ่ล่ะ มันชิน มันกลืนกินจนถึงขนาดนี้แล้ว บวช 7 มื้อ 10 มื้อ บ่ทันได้ งานบ่ทันได้ เต็นท์บ่ทันได้เก็บแล้วอยู่ เรื่องราวเด็กน้อยตีกันฆ่ากัน คนเมาเหล้าเมายาตีกันฆ่ากัน เป็นเรื่องเป็นราวก็บ่ทันแล้วอยู่ ขึ้นโรงขึ้นศาลโรงพักอันนั้นอันนี้ เป็นเรื่องเป็นราวพี่น้อง หรือคนในหมู่บ้านก็เลยเกิดกลายเป็นคนผิดกัน พวกเจ้าว่าแม่นบ่แม่นเด้อ ตีกันฆ่ากันนั่นแหละ แทนที่สิเป็นบุญ แทนที่สิเป็นความสงบ บุญคือความสงบเด้ บ่แม่นพิธีอันนั้น พวกเจ้าเบิ่งโลดในบ้านพวกเจ้าซุมื้อนี่แหละ ตีกันฆ่ากันแล้วล่ะ เฮือนนั่นผิดกับเฮือนนั่น นั่น ดีบ่ดีก็ในเลือด สายเลือดเดียวกันนั่น ลูกพี่ลูกน้อง หรือในญาติๆ กันเอง ผิดกัน ตีกัน นั่นบ่บุญ บ่ได้เป็นบุญเด้ ว่าเฮาบวช เฮาบ่ได้เอาตามพิธีทางโลก เฮาเอาตามพระวินัยพุทธเจ้าเลย เฮาเอาตามพระอัญญาโกณฑัญญะ วัปปะภาทิยะ มหานามะ พระอัสสชิ พระโมคคัลลา พระสารีบุตร เฮาเอาตามหมู่นี้ เฮาบ่ได้ไปเอาตามผู้อื่น อันนอก อันเป็นของนอกจากพุทธศาสนานี่ เฮาบ่เอา เขาเจ้าก็มาบวชง่ายๆ หนึ่งเด้ล่ะ พระอานนท์มาบวชจั่งซี้ พระนันทะมาบวชนี่ ลูกกษัตริย์คักๆ เด้ ยังบ่แห่ มาโลด มาห้าองค์หกองค์ก็มาโลดแหม มาพร้อมกัน พระอุบาลี พระอุบาลีเคยเป็นคนใช้ เคยเป็นช่างตัดผม บวชพระอุบาลีก่อน เบิ่งดูนั่น เพื่อสิให้กษัตริย์ หมู่พระอานนท์หมู่นี้ หมู่พระอานนท์ หมู่พระนันทะ อนุรุทธะหมู่นี้ ให้เคารพ เบิ่งดูหั่น ให้เคารพผู้มีอายุพรรษาแก่กว่า บวชก่อนแค่นาทีเดียวก็เป็นผู้แก่กว่าคือเก่า นั่นแหละ ให้เคารพกันโดยพระวินัยแบบนั้นนะ เขาเจ้าฮั่งรวยก็ลูกกษัตริย์ คือบ่แห่บัก จัดงานแม่น 3 เดือนโลด รวยคักปานนี้เนาะ ลูกกษัตริย์เว้ย มีมหรสพครบงานเท่าใดเอามา เปิดเครื่องเสียงให้มันดังทั่วโลก มันมีอยู่บ่ มันบ่ได้มีเด้ พระโมคคัลลา พระสารีบุตรบัดนี้ นั่นก็เศรษฐี 180 โกฏิ เป็นเงินก็ดี เป็นทองก็ดี นั่นน่ะ 180 ล้าน อันนี้บ่ธรรมดาเด้ คือบ่แห่ คือบ่มีผู้ใดไปสู่ขวัญนาคให้เขาเจ้าแหน่ จั่งซั้นแหล้ว พระโมคคัลลา พระสารีบุตร มหาเศรษฐีทั้งคู่ เป็นจั่งซั้นแหล้ว บ่ว่าสิเป็นพระยะสะ พระยะสะฮั่งลี้ลักลอยมาเลยโลด ลอยมาเลย มาแต่กลางคืนตี 4 พุ้น ธรรมดาบ่ คือบ่แห่ซั้น มีปราสาทสามฤดู รองพระพุทธเจ้าสำเร็จ อันความรวยนั่นก็ดี ธรรมดาบ่ นั่นแหละ จั่งว่าอยู่นี่บ่ให้มี สัตว์ตัวหนึ่งเฮาก็บ่ให้ฆ่านะ มันสิมีผู้แย่งอยู่ดอก สิเอาให้ไผกิน สิมาใส่ให้ผู้ สิเอาทางใดให้เขาสแต็กวะ มันสิว่าไปจั่งซี้เด้ แล้วมันบ่รู้จักหยัง อยู่ตลาดเด้ เวลามึงบ่ฆ่า มึงสแต็กใส่ซั้นเนาะ มึงก็ไปหาซื้อเอาอยู่ในตลาด ในถุงในห่อตั๊ว ซั่วหลาย แยงโลดดอก นั่นล่ะคนพาล คนพาลนี่แม่นเฮาสิเว้าคำดี หรือยกเหตุผลตามความเป็นจริงมาให้เห็นได้เพียงใดก็ตาม มันสิยกเหตุผลที่บ่ดีมาหักล้างเด้ ทั้งๆ ที่มันบ่เคยเห็นจักเทื่อก็ซ่างเด้ อันนี้เฮาเว้าในที่เฮาเคยเห็นนี่แหละ เนี่ย แม่นบ่ล่ะพวกเจ้าว่า สูตรขวัญนาค มีเหล้าบ่ ผูกแขนนาค ว่าซั่นเนาะ จั่งซั่นแหล้ว อันผู้มันสูตรมันทั้งเมาทั้งว่าเด้ บักห่าก็เลย เนาะ ก็จั่งซั่นแหล้ว บัดนี้จัดงาน เปิดหมอร้องหมอลำ เปิดเพลง ผัวกับเมียก็ผิดกันอีก มันหวงผัว เข้าใจบ่ล่ะ ได้เงิน 20 บาทแล่นไปอยากต่อยมือเขา จะไปจับขาจับดากเขาจั่งซี้ ผู้เมียก็เบิ่งเด้อบักห่า ก็ว่าเด้ บางทีก็เอาลูกไป มึงเบิ่งแหน่อีนาง มึงไปเอาพ่อมึงมาแหน่ไป ว่า นี่แหมความจริงที่เฮาเห็นกันอยู่นี่แหม จั่งซั่นแหล้ว บัดนี้แห่รถหยังที่เขาตุ้มๆ ไปตามอ้อมบ้านอ้อมเมือง ตีกันบะละจะจายไป จั่งซั่นแหล้ว บางคนก็หัวล้านคางแตก บางคนก็พิการ บางคนก็ตายเด้ นี่แหมอันเฮาเห็นอยู่นี่แหม แห่ไป มักย่องมักสอง ฟาดระเบิดใส่กัน อันนั้นอันนี้ใส่กันนี่แหม นั่นแหล้ว งานบ่ทันได้แล้วอยู่เด้นะ พู้นขึ้นโรงพักแล้วพวกหนึ่ง ผู้ใหญ่บ้านต้องไปรับรองล่ะ ผู้จัดงานเขาเจ้าก็ต้องไปรับรองอีกเด้ แต่ต้องไปเป็นประจักษ์พยานเด้ ธรรมดาเด้ ต้องไปขออนุญาตใส่เครื่องเสียงอีก นี่แหละ พวกบูชายัญ บูชาผีพวกนี้ ผีกิน พวกหากิน จักบ่ล่ะ บ่ฆ่างัว บ่ฆ่าควาย หอยแครง แมลงภู่ บ่มีเหล้า บ่มียา ก็เป็นบ่ได้ บ่ได้ ผิดบ้านผิดเมืองโลดเด้ จักสิผิดโคตรพ่อโคตรแม่มันอีหยังเนาะ เฮาเฮ็ดอยู่นี่นั่นน่ะ บ่ได้มีไผตายเด้ นะ จั่งว่าปลอดสารพิษ จั่งว่าล่ะ ปลอดสารพิษอยู่นี่ บ่มีการฆ่า บ่มีการแห่ บ่มีอิหยังใดๆ ทั้งสิ้น สำหรับผู้สิมาบวชนั่นน่ะ มานี่ ตั้งใจมา นี่ เตรียมกายเตรียมใจเจ้าของดีๆ นั่นแหละ ถ้ากายพิการเฮาก็บ่บวชให้เด้ ก็เลยว่าเตรียมกายและเตรียมใจ ตั้งใจมาแล้วก็มาท่องเอาคำขออุปสมบท เพื่อสิรับผ้ากาสาวพัสตร์ เพื่อทำให้แจ้งซึ่งพระนิพพาน เฮามีจุดหมายเดียวเท่านี้ นั่นแหละ บวชเข้ามาแล้วก็บ่แม่นว่าจะไปหาคุยกันเด้ บ่ให้คลุกคลีเด้ จั่งว่าเฮานี่หวังเอาแนวทางของพุทธเจ้าสืบสานพุทธศาสนาตามพระศาสดาไว้ เฮาจึงเฮ็ดไปตามเพิ่นโลด กลับเข้ามา มาแล้วจะต้องมาศึกษาพระวินัยตัวเองอีกเด้ บ่ทันได้ฮู้จักหยังเด้ นิสัยโลกๆ แม่นบ่ นิสัยคุยโว้โอ้อวด นิสัยเว้าเรื่องนั้นเรื่องนี้ ในไปทางโลกๆ นั่นแหละ ให้ละออก แล้วจั่งว่าผู้ใดอยาก ตัวเองผู้เป็นเจ้าภาพบวชหรือพ่อแม่นี่ ถ้าอยากได้ส่วนบุญส่วนกุศล ได้เกิดความฉลาดแหลมคมไปนำเขานั่นน่ะ ก็เอามาบวชแบบนี้ อย่าไปบวชแบบที่บ่จักทีบจักแดนหยัง เขาปล่อยกันเลยเด้ เว้าตามจริงนี่แหละ เขาก็เอาแต่พิธีเนี่ยนิดๆ หน่อยๆ ปุ๊บ พอแต่บวชแล้วเขาก็ปล่อยกันเลย เขาบ่สอน เขาบ่บอกกันเด้ แม่นว่าพวกเจ้า บ้านพวกเจ้า บ่จักแม่มึงหยังเนาะ หาเอาผ้าเหลืองมาทำท่าหากินซื่อๆ ดอก ถ้าใส่ซองหน่อยมันก็ เฮ้ย ก็ว่า นั่น บ่ใส่ก็ได้เด้ มันสิเป็นหยัง จั่งซั้นแหล้ว แต่ได้บอกมาแล้วมันสูนขึ้นโลด เดี๋ยวนี้เฮาป้องกันมรรคผลนิพพานเพื่อสิ ในการเดิน ในการกิน ในการใส่ผ้า เฮาก็ต้องศึกษาตัวเองเด้ พวกภิกษุนักบวช บวชเข้ามาแล้วนั่นน่ะ กินนี่ บ่แม่นว่าสิสวบกิน สวบกิน ต้องเฮ็ดเป็นคำๆ ต้องมีการพิจารณาอาหารซะก่อน ที่ว่าปฏิสังขโยนั่นแหละ นิโสปิณฑปาตังนี่ว่าเฮาสิกินอาหารนี่เพื่อหยังนี่ อันดับหนึ่ง เวลากิน แล้วก็บ่ให้มีเสียงดังจุบๆ จับๆ แล้วก็บ่ให้มีอันคุยกันโวกเวงโวกเวงไปนำเด้ พวกเจ้าเห็นอยู่ดอก บ้านพวกเจ้านั่นแหละ เปงปาง เปงปางอยู่ คนมานั่ง คนมาจังหันจั่งซี้ก็คือกัน เว้ากันเสงกันอยู่ว่าซั่นเนาะ เอาความมันบ่ดีมาอวดกันเด้ มันบ่ฟังไผดอก ถาม ถ้าเผลอเนี่ยมันก็ดึงว่า มึงนี่ อันนั้นอันนี้ใส่กันคักๆ เด้ เนาะ อยู่นี่บ่มีเด้ มาเว้ากันด่าโลดเด้ ไล่หนีโลดเด้ จักสิมาหยังโลดเด้ เนาะ ไปจั่งซั้นแหล้ว บ่ให้มี แล้วก็การใส่ผ้า การคล้องผ้า อธิษฐานผ้า คือการใส่ผ้านี่ต้องมีการอธิษฐานเด้ ต้องเฮ็ดจุด ต้องเฮ็ดมาร์กไว้ จักว่าล่ะ เฮ็ดว่าอันนี้ผ้านี่คือผ้าหยัง อันนี้ผ้าหยัง อันนี้ผ้าหยัง ใช้เพื่อหยังเด้ มันบ่แม่นสิบ่จักทีปจักแดนหยังเด้ แล้วก็มีการแสดงคำ แสดงอาบัติต่างๆ จั่งซี้ ให้ท่องเอาเด้ หลายคนบ่ทันได้รู้จักหยังอยู่เด้ ฟังมานิดๆ หน่อยๆ อยากบวช อยากบวชเข้า อยากอรหันต์เข้ามาโลดเนาะ บ่ทันรู้จักหยังอยู่ มันต้องมีคำแสดงอาบัติ หรือว่าคำพิจารณาอาหาร พิจารณาผ้า พิจารณายารักษาโรค ที่อยู่อาศัยเด้ มันบ่แม่นว่าสิเฮ็ดง่ายๆ เด้ ลวกๆ ก็แบบโลกๆ แหม ได้ผ้าห่มมากูก็ห่มทวนโลดแหม สีใดลายใดกูไม่รู้ จะควรหรือบ่ควรกูไม่รู้ นี่แหม นั่นแหละ จั่งว่าให้ทุกคนน่ะ ถ้าต้องการอยากได้บุญกุศลจริงๆ ก็ต้องบวชที่บ่มีพิธีทางพราหมณ์ พิธีทางผี บูชายัญแบบนั้น นอกนั้นผิดเบิดนั่นแหละ ลงทุนซื้อนรกเบิดนั่นแหละ จ้างหนัง จ้างหมอลำ ฆ่างัวฆ่าควาย มีเหล้ามียา ดีบ่ดี อันผู้บวชนั่นบ่ได้บวช ตีกันฆ่ากันก่อน ฟาดระเบิดใส่กันก่อน ยิงกันก่อน มีเบิดเด้ จั่งซั้น นั่นแหละที่เฮาเห็นนี่ เฮาเว้าเรื่องเฮาเห็นนี่แหละ ก็บ่ได้ลึกลับปานใดดอก อันแนวหมู่นี้ นั่นแหละ มื้อนี้บวชเข้ามาแล้ว ศึกษาควรระวังกายเจ้าของเองในการเคลื่อนไหว เวลาเฮาไปนั่งไปเยี่ยวจั่งซี้ บ่แม่นไปยืนเด้ เนี่ย นิสัยโลกเห็นบ่ นั่งลง แอบลง ลี้ อาบน้ำก็ต้องให้ใส่ผ้าอาบน้ำเด้ บ่แม่นปาหำอาบ พวกมันหมู่นี้ก็เด้ ผู้ใดกระทางปาหำอาบเบิ่งโลด มันสิมีอยู่ดอก ผู้มาฟ้อง จักว่าล่ะ มันมีผู้มาฟ้องอยู่ จั่งซั้น เวลาเข้าพรรษา ผ้าอาบน้ำฝนก็ต้องอธิษฐานอย่างหนึ่ง ว่าอย่างหนึ่ง เวลาออกพรรษา ผ้าอธิษฐานก็ต้องปัจจุทรมิออกไปแล้ว ก็ต้องอธิษฐานใหม่เป็นผ้าบริวารพุ้นเด้ มันบ่ได้แม่นว่าสิมาคิดเฮ็ดแบบบ้านๆ แนวใดสิ ตะกี้เฮาผ้าขนหนูผ้าด้าม ตะกี้ดึงพุบพับพุบพับไปโลดเด้ มันบ่ได้ว่าหยังเด้ อันนี้บ่ได้ อันนี้คือผ้าหยัง ก็ต้องอธิษฐานใหม่ เฮ็ดใหม่ตั๊ว นั่นแหละ อย่าเพิ่งอรหันต์ อย่าเพิ่งเป็น มันยาก มันจะอวดโลดดอก ธรรมดาหั่นแหละ ฟังมานี่น้อยแหละ ห่าลางคนก็ อัน ไทบ้านไทเมืองพ่อแม่ อันเอาบ่อยู่แล้ว สแต็กแดกเหล้าเนาะ กินยาบ้ามา เขาเอาบ่อยู่ คือบักขี้เกียจจั่งซี้ มันสิมีประโยชน์ ห่ามึงหยัง พ่อแม่เอามาถิ่มแล้ว คือเขาเอาบ่อยู่ มีหลายบักอยู่ในนี่ บักแม่งโลดล่ะ จักบ่ล่ะ นั่นแหละ กินเหล้าเมายา บ่สร้างประโยชน์หยัง มีแต่โทษต่อภัย ของบ่ดีเขาก็เอามาถิ่มไว้นำเฮา แต่ว่าคือว่านั่นแหละ เฮาก็ต้องการให้ความรู้กับคนบ่ดี ถ้าเขาดีแล้วเขาสิบ่มา เข้าใจบ่ล่ะ ถ้าคนดีแล้ว ส่วนมากก็เลวๆ มาแล้ว มันเหลือขอ พ่อแม่ก็บ่อยากได้ พวกเหลือขอ พ่อแม่บ่อยากได้ พวกเขานี่ก็เลยตัดหางปล่อยวัดคือหมานี่แหละ หมาหรือแมวนี่จักว่า พวกนี้ ฉะนั้นให้โอกาสตัวเองเด้ พ่อแม่ก็เบิดปัญญาเฮ็ดแล้วกูเนี่ย มันมีแต่หลวงพ่อเด้ หลวงพ่อก็ให้โอกาส แต่ว่าเจ้าของสิให้โอกาสเจ้าของบ่ บ่แม่นเข้ามาแล้วดีเลยเด้ นิสัยโลก เคยกินเหล้าเมายาแล้วก็คุยโอ้อวด วอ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  บัดนี้เข้ามาในนี่ก็คือกัน ก็มาคุยโอ้อวด วอวอ ว่าฮู้จักนั่นฮู้จักนี่ เห็นนั่นเห็นนี่ ตาทิพย์หูทิพย์ ทิพย์แม่มึงบ่ ฮู้จักบ่ล่ะ นี่ ด่าภิกษุนักบวชเด้ตอนนี้ ทิพย์หาแม่มึงบ่ ตัวมึงเองยังบ่ทันรู้จักหยังเนาะ เหมารวมเลยเด้ ธรรมดาบ่ แต่จั่งว่าให้ระวัง ระวังคำเว้า คำเว้าอันนี้ อันใดที่กล่าวคำบ่จริงเป็นอาบัติ เข้าใจบ่ล่ะ นั่น มันจะแสดงเด้ บ่แม่นว่าท่านเว้า ท่าน คือโลกเขานี่เว้าแหวงๆ บางๆ ไว้เด้ อันใดเป็นการโกหกน่ะ แม่นเบิดเลย ผิดเบิดเลย เนี่ย คำเว้า หรือว่าการกระทำ ยืนยันก็บ่ได้เด้อ จั่งซั้นแล้ว ทากของเขียวจั่งซี้ ถ้ามีเหตุจำเป็น บ่มีผู้ใดใช้เฮ็ดได้ แต่ว่าให้ระวังดีๆ มันหลายอย่างอยู่ ต้องมาศึกษา ขุดดิน ฟันไม้ เผาไฟ เผาขยะ หรือเผาเศษใบไม้นี่ห้าม เผาเศษใบไม้บ่ให้เฮ็ด มันมีสัตว์อยู่ในหั่นหลาย หลายเด้อ มันธรรมดาเด้ พวกเป็นไห้นะ บ่ว่าแต่เดียวเห็นเป็นมดเป็นแมงเด้ พวกน้อยกว่านั้นที่เฮาบ่เห็น พวกอยู่ในดินมันน่ะ มันธรรมดาเด้ จั่งว่าอันพวกประเภทเผาขยะ เผาใบไม้บ่ให้เฮ็ด อันนี้ สัตว์อยู่ในหั่นเต็มอยู่ นั่นแหละ ฆ่ามดฆ่าแมงฆ่ายุงนี่เป็นอาบัติเบิด เนี่ย มันบ่แม่นแบบโลกๆ เด้ เฮาต้องละนิสัยทางโลก ความเคยชินทางโลกออกมา แล้วยังว่าอย่าเพิ่งอรหันต์ อยู่ธรรมดาโลด อยู่มกๆ เม็กๆ ไปโลด เข้าไปในกุฏิเจ้าของก็ต้องเอาหนังสือพระวินัยเด้มาอ่าน ศีล สมาธิ ปัญญา วิสุทธิมรรค หนทางแห่งความบริสุทธิ์ในจิตในใจของเจ้าของก็มีอยู่ ก็อ่านเอาตั๊ว พระไตรปิฎกก็มีอยู่ ประวัติพ่อแม่ครูอาจารย์ผู้เพิ่นดีเพิ่นเลิศมาแล้ว เฮาก็เอานำมาเป็นคติ มาเป็นตัวอย่างเฮ็ดตามตั๊ว บ่แม่นว่าคิดเอาตั้งแต่เจ้าของ ติดนิสัยโลกๆ นิสัยคุยโว้โอ้อวด ก็คุยอยู่หั่นแหละ ต้องไปคุยหาแม่มันหยังเนาะ บักใดคุยอยู่ก็เบิ่งเอาเอง เบิ่งเจ้าของเอาเองเด้อ นั่นแหละ เรื่องสั้น ก็หลายอย่างที่เฮาต้องควรศึกษาเด้ เฮาละทางโลกมาแล้ว ก็มาเอาทางนี้ อย่างเฮ็ดบ่ได้ก็พยายามอย่าให้มันผิดมาก ผิดมากมันลงใส มันก็กั้นมรรคผลนิพพานเจ้าของเอง ในอนาคตการข้างหน้าไปพร้อมเด้ บ่ว่าแต่กั้นชาตินี้เด้ กั้นฮอดชาติหน้า ช้าไปเลย ช้าไปเลย ถอยห่างออกไปเลยก็มีเด้ ถึงว่าให้ระวัง ถ้าเฮาเฮ็ดบ่ได้ ถ้าเฮ็ดบ่ผิดก็สึกออกไปก็บ่เป็นหยังดอก มันก็ว่าเหมือนกับว่าต่ออุปนิสัย ได้คะแนนเต็ม 5 ไว้ ชาติหน้าก็เอาอีก 6 คะแนน ชาติต่อไปเอา 7 คะแนน เพิ่มเข้าไป เพิ่มเข้าไป อันนี้บ่แม่นลบเด้ ลบปั๊วเข้าไปนี่ โอ้ย มันพอแฮงเด้ ว่าหลายๆ อย่าง ที่นี่พวกอัน ต้องการ คือมันเห็นความเบื่อ มันเห็นความหน่าย มันเห็นโทษของโลก มันเห็นโทษของอารมณ์พอแฮงแล้ว มันเห็นโทษของความยึดมั่นถือมั่นพอแฮงแล้ว มันเห็นโทษแล้ว เมื่อศึกษาพระวินัยดีแล้ว ก็เพียรรักษากายวาจาใจตัวเอง ทีนี้ เวลาเฮาไปธุดงค์จั่งซี้ คือเขาเจ้าสิไปอีกอยู่ ชุดที่สี่ ชุดที่สี่สิไปอีกเท่าใดล่ะ สี่องค์บ่ นั่นแหละ สิไปอีก ไปฝึกหัดตัวเอง แต่สิพูดถึงหม่องมันสุดนะ จะเอาอิหยังมาวัดอารมณ์เจ้าของว่าเป็นผู้พ้นแล้ว เอาแนวมันเครื่องวัดอันน่ะ ตอนแรก สมมุติว่าเฮาศึกษา เฮาฝึกหัดอยู่ในวัดเฮา เฮาศึกษา ฝึกปฏิบัติ โดยบ่ทันได้มีเครื่องกระทบกระทั่งจั่งซี้ ความกล้าและความกลัวก็อาจบ่ทันได้มี แต่ว่าเวลามันไปเกิดเหตุการณ์จริง ถ้าเบิ่งเด้อ บาดเจ้าของย้านเข้าสุดๆ ย้านเข้าคักๆ นั่นแหละเป็นเครื่องวัดผลของเจ้าของเองเด้อ นี่เว้าสรุปเอา เครื่องวัดอารมณ์นะ อารมณ์ที่ย้านคักๆ ย้านแฮงๆ สั่นดึดๆ ดัดๆ เข้า เบิ่งดู เอาตัวนี้มาเป็นเครื่องวัด แสดงว่าละบ่ทันเบิด จักบ่ล่ะ พวกสิละเบิดแล้วบ่มีอารมณ์ บ่มีความย้านหยังเลย แม้เหตุการณ์นั้นเป็นจริง คือเข้าไปในน้ำป่าจั่งซึบ เสือพุ่งเข้ามาจั่งซี้ มันเฉยๆ อยู่เด้ บ่มีความย้าน ความหวาดหวั่นเด้ บ่มี นี่เอาตัวนี้วัดเลย คือมันเลยตายแล้ว อันพวกนั้น จักบ่ล่ะ ถ้าสิเว้าให้โดยสรุปเด้ นั่นแหละ งูพุ่งเข้ามาจั่งซี้ สิเฮ็ดจั่งใด เนี่ย มันสิบ่มีอารมณ์หวั่นไหวเลยเด้ มันสิบ่หวั่นไหว สิบ่มีความหวาดหวั่นคลานคลาม บ่มีความสยดสยอง บ่มีความกลัว บ่มีความคิดนึกปรุงแต่ง ว่างๆ ว่างๆ ทั้งๆ ที่เห็นอยู่นี่เด้ มันธรรมดาเด้ หรือเฮาอยู่ในกดจั่งซี้ เป็นงูบักใหญ่ ส่ำถังสีนั่น เกี่ยวไปเกี่ยวมา ลึดๆ ลัดๆ ลึดๆ ลัดๆ อยู่เด้ ในกด เกี่ยวไปเกี่ยวมา แปลงสั่นจั่งซี้ มันก็ซื่อๆ อยู่เด้ มันเห็นซื่อๆ อยู่เด้ แต่เฮาสิเปรียบเทียบแล้ว คือเฮานั่งเบิ่งมดเบิ่งแมงนี่แหม มันบอกอารมณ์บ่ได้ เพราะว่ามันบ่มี ว่าย้าน ว่ากล้า ว่ากลัว ว่าหยัง มันบ่มี นี่ ตัววัดเด้อ คือเอาตัวอย่างคือหลวงพี่ทัดเพิ่นเว้าให้ฟังจักหน่อยนั่นน่ะ หมาฝรั่งอ้อมข้างอ้อมแอวอยู่ เหงื่อสัตว์ออก จักว่าธรรมดาบ่ นั่นแหละเครื่องวัดเจ้าของ เข้าใจบ่ล่ะ หมาฝรั่ง พิทบูล นี่ธรรมดาบ่ อ้อมข้างมันแล่นพรึบๆๆๆ เข้ามาอยู่ เพิ่นยังฮ้องว่า "อาจารย์ช่วยผมด้วย" อยู่ เข้าใจบ่ล่ะ นั่นแหละเครื่องวัด ยังไปเอิ้นให้ผู้อื่นซอยอยู่ รู้จักบ่ ยังว่าตนแลเป็นที่พึ่งของตน มันต้องบ่มีอารมณ์หยังเลย มันสิธรรมดาคือเฮาเห็นมดเห็นแมงนี่แหม นั่นแหละ จื่อไว้บัดนี้ว่า การละจริงๆ ละหม่องใด ละอารมณ์ ความรู้สึกนี่แหละ จ้าย้านหรือบ่ย้านนี่แหละ ถ้าเจ้ามีความย้านแบบนี้ มันก็ต้องมีความดีใจอีกคือกัน นี่คู่กันเด้อ ความตกใจ ความหวาด ความกลัวนะ ก็ต้องมี อันความบ่พอใจ ความพอใจกับความบ่พอใจจึงเป็นของคู่กัน ฟังเว้านะ เพิ่นเว้า โอ้โห ผมรอดตายมาได้ อย่างนั้นอย่างนี้ เพิ่นว่าเด้ ยังไปเอิ้นหาอาจารย์อยู่ แต่มันก็ได้ผลนะ พุ้นยังไปสะออน แต่มันก็ได้ผลนะอยู่เด้ บ่เอาหม่องหั้น บ่เอาหม่องหมาบ่กัด บ่เอาหม่องหมาบ่รุมสีกเพิ่น เอาหม่องใจเจ้าของที่บ่มีอารมณ์ความรู้สึกเลย พี้ เอาหม่องพี้ มันดีอยู่ดอก ก็เอิ้นหาครูบาอาจารย์ก็แคล้วคลาดรอดปลอดภัยออกมาอยู่ดอก เพียงแต่ว่าตัวเองนั่นน่ะ ยังทันได้พึ่งตัวเองได้ เข้าใจบ่หม่องนี้ เอาหม่องนี้ เอาหม่องเกิดหยังขึ้น เหตุการณ์จริงหยังเกิดขึ้นก็ซ่าง ซื่อๆ อยู่นี่แหม แม่นซ้างสิแล่นพึ่งบึ้ง พึ่งบึ้ง พึ่งบึ้งมาใส่นี่ก็ เดี๋ยวเบิ่งตาเฮ็ดตาแมบๆ ซื่อๆ นี่แหม นี่แหม เอาหม่องนี้เด้ เอาหม่องอารมณ์อันนี้เด้ เอาหม่องบ่มีอารมณ์ จักว่าล่ะ บ่ได้ไปเอาว่า โอ้ย กูเลยสิเป็นสิ่งศักดิ์สิทธิ์ จักว่าล่ะ บ่ให้เป็นสิ่งศักดิ์สิทธิ์ บ่ให้เอาแบบนั้น แต่ว่ามันบ่มีที่พึ่ง มันก็เลยพึ่งผู้อื่นซะก่อน แต่เครื่องวัดจริงๆ ตนวัดตนเด้อ ตนวัดตนคือบ่ให้มีอารมณ์ความหวาดหวั่น ความกลัว ความหยัง บ่มีเลยเด้ แม่นซ้างแล่นมาใส่เฮาคักๆ นี่ หูกางพึ่งบึ้ง พึ่งบึ้ง พึ่งบึ้งมานี่ เหลียวเบิ่งแค่ตาแมบๆ อยู่ซื่อๆ เด้ เนี่ย นี่ต่างหาก นั่นแหละ นี่เครื่องวัดตนเองเด้อ หมาหุ้มเพิ่น หว้า หว้าใส่เพิ่นอยู่นั่นน่ะ ความคิดเพิ่นหมุนอยู่ว่าซั่น เห็นบ่ มันย้าน เหื่อสัตว์ออก ยางตาย ยางตายสัตว์ออก บ่ทันได้ใส่ได้ เข้าใจบ่ล่ะ ใส่ไม่ได้เด้อ นั่นแหละ นี่มันยังย้านอยู่นั่น นี่เครื่องวัดตัวเอง เห็นแล้วบ่บาดนี้ ไปอยู่ไสก็ซ่าง เกิดเหตุการณ์หยังขึ้นก็ซ่าง โตนี้ต่างหากเป็นเครื่องวัดตัวเอง ละได้หรือบ่ได้นั่นน่ะ แล้วถึงไปเว้า อันสังโยชน์ 10 นะ นันทินะ อย่างนั้น นันทิมันเป็นจั่งใด นันทิมันบ่คิดเด้อ เข้าใจบ่ล่ะ เอา พอ